ก็ถือว่าสมบูรณ์อะเนาะ อาจจะขาดตกบกพร่องไปเล็กๆ น้อยๆ มันเป๋นธรรมดา เพราะว่าวัดเฮาเป๋นวัดใหม่ อะหยังก็ยังบ่พร้อมดีแต๊เตื้อ ต้องไปหยิบยืมของเปิ้นพ่อง อะหยังพ่องเอกอะ สะเตื้อศรัทธาเฮาก็ม่วนในบุญก็เลยลืมไปอะ บ่ใจ้ก้าศรัทธานะ ตุ๊เจ้าก็ลืม แต่ตุ๊เจ้าลืม โอ้ กึ๊ดอันนั้นเหมือนจะเอาอันนั้น สะเตื้อเตียวไปจะไปเอาครัวตี้ศาลา ศรัทธาเอิ้นตั๊กก๋างตาง ลืมไปอะ ได้ปิ๊กไปตั้งเก๊าแหมใหม่ เฮาจะไปเอาอะหยัง บ่ใจ้ก้าศรัทธานะ ตุ๊เจ้าก็ลืมเหมือนกั๋น ปลื้ม เพราะว่าใจ๋เฮามันแบ่งไปหลายอย่าง อย่างต้านพระครูสุเมธว่านะ งานมันบ่ใจ้เรียงแถวมานะ มันมาก้ากระดานเลย เรียงมาเป๋นทึบเลย อะหยัง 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 ตี้เฮาทำอะหยัง เฮาต้องเขียนไว้ มีสมุดไว้เล่มนึ่ง สมุดน้อยๆ เอาใส่ในถุงย่าม กึ๊ดใจ๋ได้ก็เขียน กึ๊ดใจ๋ได้ก็เขียน สะเตื้อนั่งสวดมนต์อยู่เยอะๆๆ ปากก็ว่าไป ใจ๋กึ๊ดไปละ เขียนเหียกำ เอากระดาษมาเขียนเหียกำ นี่ จ้างฟ้อน บางทีก็ต้องมาแสดงนะ จ้างฟ้อนเนี่ย เพราะแต่งตั๋วมาแล้ว ถ้าบ่ได้ฟ้อนตุ๊หลวงก็กำนันก็ แต่งตั๋วมาแล้ว ต้องได้แสดง ถ้าบ่ได้ฟ้อนนี่เดือดร้อนแน่นอนน่ะ ก้าเครื่องแต่งย่องไปเต้าใดแล้ว เปิ้นจะหื้อฟ้อน 8 โมง ตี 3 นี่ลุกมาแต่งตั๋วแล้วเหรอ มันต้องแสดง ต้องมีก๋านฟ้อนเนาะ ก๋านนิมนต์เลยนะครับ ครูบาอาจ๋ารย์ เวลาต๋อนนี้ตี 4 ครับ 4 นาที ก็นิมนต์พระเดียงสงฆ์นะครับ นิมนต์ต้านอาจ๋ารย์พงศกรได้โยงเข้ามัธุปายาสเนาะ แกว่นเนาะ โอเค ได้บ่ได้ก็จ๋ำเป๋นต้องได้อะ ตุ๊ลุงแดงเปิ้นนั้นเสียงเปิ้นบ่ใค่ถนัด เปิ้นถนัดอะนะ แต่ว่าเสียงเปิ้นบ่เอื้ออำนวยเต้าใด สุขภาพเปิ้น ไอค่งๆ อี้นะ กู้เตื้อก็ต้านอาจ๋ารย์สมชาย ธรรมทินโน หรือว่าต้านพระครูสถิตสารคุณนี่ เปิ้นจะโยงเข้ามัธุปายาส ต้านพระครูสุเมธว่านิมนต์เหียกำนี่นะ เดี๋ยวรอเจรจากับเปิ้นก่อน ตะวานี้เปิ้นไปพักตี้วัดม่อนห้วยแก้ว หลับพักผ่อนตะวา ทีมงานของดอยสะเก็ด ต้านพระครูชลทานพิทักษ์ โอ้ เป๋นหน้าบุญของเปิ้นเน่อ ต้านพระครูนะ เปิ้นไปจ้วยก๋านจ้วยงาน อนามัยกา โฮงเฮียนกา อะหยังกาอะ เปิ้นเป๋นหลักตี้อำเภอดอยสะเก็ดหั้น เมื่อก่อนฤดูกฐิน ฤดูกฐินนี่ก็ แต่ละวัดก็ได้กฐินหมด ตะวานี่โยมคนนึ่งโทรมา อาจ๋ารย์บรรยง แถวดอยหล่อนี่วัดไหนบ่ได้กฐินพ่อง อาตมาว่า โอ้ วันตี้ 26 นี่ก็ได้หมดละโยม เฮาก็ซื่อไปเนาะ บอกเขาเปิ้นอย่างอี้ 26 นี่ก็ได้หมดละโยม แล้วไหนแถม โอ้ กึ๊ดเถิงตุ๊ลุงแดง โทรหาต้านพระครูชลทานตี้เปิ้นอยู่วัดแม่ฮ่องไคร้ เปิ้นก่ำลังนอนอยู่ ต้านพระครูได้กฐินก็ปี๋นี้ บ่มีใผมาปวารณาเตื้อนะ เนี่ย โอ้ โยมเปิ้นจะตอดเน่อ เอาวันตี้ 14 เนี่ย ฮะ อีกแล้ว อันนี้เปิ้นฮ้องหลับได้เงินหมื่น ตื่นมาได้เงินแสน ปะโต้ ปรากฏว่าต้านพลตำรวจโทประจวบ วงศ์สุข พร้อมคณะเปิ้นปวารณา จะตอดกฐินตี้วัดตุ๊ลุงแดงวันตี้ 14 นะ ต้านเป๋นผู้ช่วยผู้บัญชาการตำรวจแห่งชาติ จะมาตอดกฐินวันตี้ 14 เป๋นกฐินตันใจ๋ของตุ๊ลุงแดง ต้านพระครูชลทานพิทักษ์ นิมนต์นะครับ ครูบาอาจ๋ารย์ ต้านพระครูหิรัญ สุภาธดา วัดแม่ห้วยเงินนะครับ เจ้าคณะตำบลแม่โป่ง แม่ห้วยเงิน ต้านพระครูสังฆรักษ์ธวัช สุทธิญาโณ วัดถาวรรังสีม่วงตน ม่วงตนดอยสะเก็ด ต้านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ วัดใหม่มงคลชัย แล้วก็ต้านพิษณุชัย วัดถาวรรังสีม่วงตน อันนี้ก็ทีมงานอำเภอดอยสะเก็ดนะครับ นิมนต์ครับ ตุ๊ลุง ต้านพระครูชลทานพิทักษ์ ต้านพระครูสุเมธว่านิมนต์ได้โยงข้าวมธุปายาสเน่อ ถ้าบ่ได้ก็จะถอนยอด ต้องได้ก่ะเนาะ เออ ไม่มีปัญหา เออ สละเหียหน้อย กำเดียว เปิ้นเป๋นเจ้าตำรับเหรอ เจ้าตำฮา ตำฮาก๋านประกอบพิธีล้านนา นิมนต์นะครับ ครูบาอาจ๋ารย์ แถมประมาณสัก 10 นาทีนะครับ ต๋อนนี้เวลาตี 4 กับ 9 นาที ก็เฮาจะทำพิธีตี 4 19 นาที ศรัทธาตี้อยู่ตางบ้านตางจองตวยฮับฟังรายก๋าน ก็ตี 3 เกิ่งอะ คนเฒ่าโทรฮ้อง สามสี่สาย โทรว่าจาใด ตุ๊ลุงยองเนี่ยหยังบ่จัดรายก๋าน เออ นั่น คนเฒ่าตี 3 เกิ่ง โทรมาประท้วงเลยว่า เปิ้น อาตมาเลยบอกว่าเปิ้นจะถ่ายทอดเน่อ ก็เดี๋ยวเปิ้นจะสวดกั๋น 4 โมงป๋าย อ๋อ อั้นกา แล้วไป นะ โอ้ เปิ้นฟังแต่น่ะ เวลาเมื่อเจ๊านี่ 3 โมง 4 โมง ต๋อนนี้ก็ถ่ายทอดออกอากาศไปแล้วนะ ปะพดไปแผวลำปาง แผวเจียงฮาย แผวในเมืองเจียงใหม่ ดอยหล่อ จอมตอง บ้านโฮ่ง ป่าซาง เปิ้นมีพิธีพุทธาภิเษกเบิกเนตร ตี้วัดเหล่ามณฑาทิพย์เน่อ ศรัทธาตี้อยู่ตางบ้านตางจอง ก็อนุโมทนาบุญตวยกั๋น ศรัทธาเฮาเกียมน้ำอุ่นตวยเน่อ มีก่อ เสียบปลั๊กไว้ก่อ น้ำอุ่นน้ำหยังตุ๊เจ้าเปิ้นสวดนี่น้ำเย็นนี่บ่ได้อะ เอาน้ำเย็นมาถวายนี่แปลว่าวางยากั๋น มันตึงติดคอตึ๊บปึ๊บ กิ๋นน้ำเย็นน่ะ ได้กิ๋นน้ำอุ่นนี่มันโล่งคอ มีเครื่องน้ำอุ่นไว้ก่อ เสียบปลั๊กไว้ก่อ เอาน้ำอุ่นมาเน่อ เปิ้นสวดเป๋นชั่วโมงชั่วโมงนา ถ้ามีก็บ่เป๋นหยัง เอาน้ำธรรมดา น้ำเย็นนี่มันกับก๋านเตสน์ก๋านสวดนี่มันตึงบ่ได้ ศรัทธา มันบ่ได้กั๋น น้ำอุ่น มันดี มันโล่งคอดีเนาะ เอาบุญตวยกั๋นเน่อ ศรัทธาญาติโยม วันนี้ก็จะเสร็จพิธีละ ม้อนมันละนี่นะ เมื่อเจ๊านี่ โมทนาบุญกุศลกับญาติโยมตังหลาย เจ้าแรกในไทย สองกล้องในตัวเดียว ไม่มีเน็ตก็ใช้ได้ ศรัทธาญาติโยมได้ยินจื้อก็มาจุดเตียน เดี๋ยวอาตมาภาพจะอ่านจื้อ ครูบาอาจ๋ารย์ก็นิมนต์นะครับ ค้างแถม 3-4 นาที ขันตั้งใส่ละกา ศรัทธา ใส่ซองมา 108 เด้อ ขันตั้ง ขันตั้ง อันใด อันนั้นนะ ต่างกรรมต่างวาระนะ ศรัทธาจะไปว่า ตะคืนนะก้า มันบ่ใจ้ ตะคืนเปิ้นปลดไปแล้ว เมื่อเจ๊านี่แหมยัง ขันตั้งสวด ตะคืนนี่เปิ้นก็เป๋นขันตั้งสวดเบิกนี่นะ เปิ้นก็ปลดไป อันนี้เป๋นขันตั้งสวดเมื่อเจ๊านี้นะ อาจจะได้ประกอบพิธีเบิกเนตรไขต๋าพระเจ้านะ มันเจ๊านี้จะเป๋นองค์พระตี้สมบูรณ์นะ เปิ้นก๋าน ตี้หยังเปิ้นเถิงทำเมื่อเจ๊า บางท่านก็สงสัย เหมือนดังพระพุทธเจ้า ต๋อนตี้เปิ้นเป๋นเจ้าชายสิทธัตถะนี่ เปิ้นบำเพ็งบารมี เปิ้นก็ตรัสรู้เวลาอย่างนี้ เวลาย่ำรุ่ง ย่ำรุ่งก็คือใก้แจ้ง มันจะเปล่งแจ้งดีอี้เนาะ เช้าวันใหม่เนี่ยกะนะ เมื่อทุกอย่างใก้จะได้เวลาแล้วก็ เจ้าสำนักท่านธนัชชา วรญาโณ กับท่านมหาสมชาติ ชาตะปัญโญ นิมนต์นะครับ จุดเตียนตี้สัตภัณฑ์นะครับ ตึงสองต๋น จุดตึงสองต๋นเลย อ้าว ตุ๊ลุงตวย อ้าว สมโพธิ ปัญญาวุฒโธ ตุ๊ลุงสมโพธิ นิมนต์ครับ สามต๋นนี่ จุดเตียนตี้สัตภัณฑ์ นิมนต์เลยครับ ตุ๊ลุงอ้วน ท่านธนัชชา แล้วก็ท่านมหาสมชาติ ครับ นิมนต์จุดเตียนตี้สัตภัณฑ์ เชิญศรัทธาเฮาประนมมือเน่อ ประนมมือ ญาติโยมแถม 16 ท่านนี่ก็เกียมตั๋วเน่อ จะได้อ่านจื้อไว้ก่อน 16 ท่านเตรียมตั๋วตี้จะจุดเตียนตี้ข้างตู้เตียนใจ๋ เป๋นเตียนโสฬสญาณ 16 เล่ม 16 ท่าน ดังรายจื้อต่อไปนี้ ป้อหลวงทรง อินตาเปี้ย ป้อจรัส ตันแก้ว แม่จันทร์ฟอง จันทร์จี แม่ยุพิน ทิพย์แก้ว แม่นงนุช ขันแก้ว แม่ล่า จยาเสา แม่สุข แสนปุก แม่วัน ตาจาย แม่นวล ยุบแก้ว ป้อเศรษฐ์ ยุบแก้ว แม่จันดี อินทนนท์ แม่ธิดา ตะเสา แม่นันทา ตะเสา แม่อุ่นเรือน ถาวร แม่น้อย แก้วซาว แม่สุข คำเซ็ต แล้วก็แม่สุขนี่สุดท้ายนะ 16 ท่าน เกียมตั๋ว ลุกมาเลย 16 ท่าน ลุกมา อ่านจื้อแล้วลุกมาเลย มารอตี้อันข้างโต๊ะ ข้างตู้เตียนใจ๋นี่ อ้าว ป้อหลวงทรง อินตาเปี้ย จุดเลย มาก็ป้อทอนแตนเลย ป้อทอนแตนเลย เรียงกั๋นไป บ่ต้องเรียงจื้อใผ เรียงแถวกั๋นเนาะ เรียงกั๋นไปต๋ามนั้น นะ จุดคนเล่ม คนเล่ม จุดแล้วก็ไปนั่งตี้เดิม วนขวาเนาะ จุดแล้วก็ขวาหันนะ ป้อหลวงทรง อินตาเปี้ย ป้อจำรัด ตันแก้ว ถ้ามีจื้อ ถ้าเปิ้นบ่มาก็ศรัทธาเฮาก็ลุกแตนมาเนาะ แตนเหียคนนึ่ง แม่เลี้ยงจันทร์ฟอง จันทร์จี อันนี้ก็อยู่จ๋นเถิงแจ้ง กวนข้าวติ๊บแถมนะ โอ้ อยู่กั๋นคืนฮุ่งเต๊าแจ้ง แม่ยุพิน ทิพย์แก้ว แม่นงนุช ขันแก้ว แม่ลา จายาเสา แม่สุข แสนปุก แม่วัน ตาจาย แม่นวล ยุบแก้ว ป้อเศรษฐ ยุบแก้ว แม่จันดี อินทนนท์ แม่ธิดา ตะเสา แม่นันทา ตะเสา แม่อุ่นเรือน ถาวร แม่น้อย แก้วสาว แล้วก็แม่สุข คำเซ็ด อันนี้จ๋ำนวน 16 ท่าน จุดเตียนโสฬสญาณ 16 เล่ม พระสงฆ์ก็จะได้เจริญพุทธมนต์สูตรเบิกเนตรต๋ามลำดับไป ท่านพระครูชลทานพิทักษ์ก็จะได้โยงเข้ามัธุปายาส โยงเข้ามัธุปายาสเสร็จสักบึดนึ่ง เปิ้นเถิงจะดับเตียนใจ๋ จุดคนละเล่มละเล่ม แล้วก็ไปนั่งตี้เดิม ท่านวันใหม่ไปเกียมเลย ไปเกียมมัน พัดนกยูงอะ พัดนกยูง ไปเกียมเลย มันต้องอยู่ในนี้ ไปเซาะอุปกรณ์มา พัดนกยูงกับแว่น แว่นสามดวงอะ แก้วสามดวงตี้เปิ้นจะเอาส่องหน้าพระ ไปเอาของอาจ๋ารย์แจ้งมาปะ ไปเดี๋ยวนี้ อะไรไม่มีก็ไปม่อนฤๅษีได้ เจ้าอาวาสไม่นี่อนุญาต มีหั้นครบหมด ไม้จิ้มฟันยันเรือรบ วัดม่อนฤๅษี ไปเอาได้ จุดคนละเล่มละเล่มเน่อ โสฬสญาณ 16 เล่ม แล้วก็เกียมไม้ เกียมไม้ตี้เฮาจะเอาอันผ้าขาวออกเนาะ ตุ๊เจ้าขึ้นไปบนปู้น ศรัทธาเฮาก็ฮับตังลุ่ม โอ้ เป๋นบุญเป๋นบารมี ศรัทธาญาติโยมได้มาร่วมกั๋น จะมีเตื้อเดียวเตื้อเน่อ ศรัทธา ไขต๋าพระเจ้านา เบิกเนตรนี่ แหมเตื้อนี่มีละ ครั้งนึ่งครั้งเดียวก็จะเป๋นภาพจ๋ำ ภาพจ๋ำติดต๋าตรึงใจ๋ เหล่ามณฑาทิพย์นี่ หื้ออยู่ในหู หื้ออยู่ในใจ๋ตลอดเน่อ ไปบ้านก็ร่ำเปิงภาวนา นึกเถิงภาพ นึกเถิงบรรยากาศ โอ้ กึ๊ดใจ๋ฮอดปี๋นั้น เฮามานอนอดหลับอดนอนกั๋นม่วน เยียะ กวนเข้ากั๋น ตุ๊เจ้าสวดไป เฮาก็นอนไป ตื่นมาก็ฟังแถม ใค่หลับก็นอนแถม เยียะ แล้วก็ตั้งวันพูกไป วันเนี้ยกะ 8-9 โมงไปกะ งานอื่นก็จะมี เฮาก็ไปร่วมงานอื่นแถม ขวายบึดกับม่อนห้วยแก้ว งานกฐิน 10 โมง หมู่เฮาตี้เพียววัดเพียววา เฮาก็เพียววัดเพียววาไป ส่งครัวส่งของ หมู่คนเฒ่าคนแก่เฮาก็ไปฮ่วมกฐินตี้ม่อนห้วยแก้ว บุญกุศลตลอดทั้งเดือน เป๋นมหากุศลแต๊ๆ ศรัทธาญาติโยมตังหลาย ศาลานี่ครูบาอาจ๋ารย์มาเปิ้นก็เปิงใจ๋เน่อ หลายต๋น เปิ้นว่ามันโล่งดี มันอากาศถ่ายเทมันโล่งดี โยมเจ้าภาพเปิ้นมาหัน เปิ้นก็โล่งใจ๋ เปิ้นก็ปีติดี เปิงใจ๋ปอใจ๋ของเปิ้น เนี่ย อนุโมทนา ศรัทธาเฮาก็ร่วมกั๋นตึงหมด ตั้งแต่ปูน ตั้งแต่หินดินทราย อันนี้เตียนต่างๆ ได้จุดเรียบร้อย ก็ขอกราบนิมนต์ครูบาอาจ๋ารย์ อันมีต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี ต้านพระครูชลทานพิทักษ์ เจ้า จ้าอาวาสวัดแม่ฮ่องไคร้ พร้อมกับพระสงฆ์ตังหลายทุกรูป ได้สูตรเจริญพุทธมนต์เบิกเนตร ขอกราบนิมนต์เลยนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติ ยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม เม สัพพะพุทธานัง ทัตถิง สะวะระ ลักขะโณ ตัณหังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกะหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ จะนะปะโมกโข มังคะโล ปุริสาสะโว สุมาโณ สุมาโณ เถโร เรวะ โต ระติวัฑฒะโน โสภิโต กุณะสัมปันโน อนุมัตตัสสิ จะนุตตะโม ปะทุมโม โลกะปัจโชโต นารโท วะระสะ ระติ ปะทุมมุตตะโร สัตตะ สะโร สุเมโธ อัคคะปุคคะโล สุจาโต สัพพะโลกะโกวิ ยะ ทัสสิ นะระสะโภ อัตถะทัสสิ กะรุณิโก ธัมมะทัสสิ ธัมโม นุโท สิทธัตโถ อะสะโม โลเก ทิสโส จะ วะระทัง วะ โร ปุส โส จะ วะระโท พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถา เวสสัมพุทโธ กะทายะโก กะกุสันโธ สัตถะวะโห โกนะกะมะโน ระณัญ จะโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัตถะวิสสะติ สังฆะทาหิ เม พุทธะ มะเหติกะ กะรุณา คุณะสัมปันนา สัพพะโลกะภิปูจิ ตา เอเต ตัสสะ พะละ พุทธา อุตตะมา อัคคะปุคคะละ เตปิ สังฆะคุณา สุง ปิติเย อะมะตัง ปะตัง เอเต พุทธา อติตัญจะ มังคะลา โหนติ สัพพะทา อัตถะวิสสะติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา พะเลนะ จะ เต ปิ โน อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อัตถะวิสสะติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปาณิ สัตตะสะหัสสานิ ทุกขะติง โส นะ คัจฉะติ อัตถะวิสสะติ พุทธะปะริตตั ง เอวัมเม สุตัง เอ กัง สะมะยัง ภะคะวา ปาราณะสียัง วิหะระติ อิสิปะตะเน มิคทะเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทะเว เม ภิกขะเว อันตะ ปัพพะจิตเตนะ นะ เสวิตัพพา โย จะยัง กาเมสุ กามสุขัลลิกานุโยโค หีโนกัมโม ปุถุชชะนิโก อนะริโย อนัตถสันนิฏโฐ โย จะยัง อัตตกิลมัฏฐานุโยโค ทุกโข อนะริโย อนัตถสันนิฏโฐ เอเต เต ภิกขะเว อุโภ อันเต อนุปะกัมมะ มัชฌิมาปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธิญาณะ นิพพา นายะ สังวัตตะติ กะตะมะจะ สา ภิกขะเว มัชฌิมาปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะ ภิญญายะ สัมโพ ธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะทิฏฐัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สา ภิกขะเว มัชฌิมาปะ ฏิปะทา ต ถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทังโข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะรา ทุกขะ มะระณัมปิ ทุกขะ โสกะ ปะริเทวะ ทุกขะ โทมนัสสุปายาสาปิ ทุกขะ อัปปิเยหิ สัปปะโยโค ทุกโข ปิเยหิ วิปปะโยโค ทุกโข ยัมปิจัง นะ ละภะติ ตัมปิ ทุกขัง สังขิตเตนะ ปัจจุปาทานะขันธา ทุกขา อิทังโข ปะนะ ภิกขะเว ทุกขะสะมุทะโย อะริยะสัจจัง ยายัง ตัณหา โวนุปะวิกา นะทิราคะสะหะกะตา ตัตระตัตราภินันทินี เสยยะทิฏฐัง กามะตัณหา ภวะตัณหา วิภวะตัณหา อิทังโข ปะนะ ภิกขะเว ทุกขะนิโรโธ อะริยะสัจจัง โย ตัสสะเยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จะโข ปะฏินิสสัคโค มุตติ อะนาละโย อิทังโข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะทิฏฐัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขัง อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขัง อะริยะสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปา ติ อะโรโค อุทะปาทิตัง โข ปะณิตัง ทุกขัง อะริยสัจจัง ปะริญญาตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อะโลโค อุทะปาทิ อิทัง ทุกขะสมุทัยโย อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อะโลโค อุทะปาทิ ตัง โข ปะณิตัง ทุกขะสมุทัยโย อะริยสัจจัง ปะหาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อะโลโค อุทะปาทิ ตัง โข ปะณิตัง ทุกขะสมุทัยโย อะริยสัจจัง ปะหิตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อะโลโค อุทะปาทิ อิทัง ทุกขะนิโรโธ อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ วิชชา อุทะปาทิ วิชชา อุทะปาทิ อะโลโค อุทะปาทิ ตัง โข ปะณิตัง ทุกขะนิโรโธ อะริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ อุทะปาทิ วิชชา อุทะปาทิ อะโลโค อุทะปาทิ ตัง โข ปะณิตัง ทุกขะนิโรโธ อะริยสัจจัง สัจฉิกาตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อะโลโค อุทะปาทิ อิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อะโลโค อุทะปาทิ ตัง โข ปะณิตัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยสัจจัง ภาเวตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อะโลโค อุทะปาทิ ตัง โข ปะณิตัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยสัจจัง ภาวิตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปา ทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อะโลโค อุทะปาทิ ยาวะกีวัญจะ เม ภิกขะเว อิเมสุ จตุสุ อะริยสัจเจสุ เอวันติปะริวัตตัง ทวาทะสะกาลัง ยะถาภูตัง ญาณะ ทัสสะนัง นะสุวิสุทธัง อะโหสิ เนวะ ตาวะหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรหมะเก สะสะมะณะพราหมะณิยา ปัจจายะ สะเทวะมะนุสสายะ อนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจายาสิง ยะโต จักขุเม ภิกขะเว อิเมสุ จะตุสุ อะริยะสัจเจสุ เอวันติปะริวัฏฏัง ทวาทะสะกะรัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุทธัง อะโหสิ อะถาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรหมะเก สะสะมะณะพราหมะณิยา ปัจจายะ สะเทวะมะนุสสายะ อนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจายาสิง ญาณัญจะปะนะเม ทัสสะนัง อุทะปาทิ อะอุปามิ วิมุตติ อะยัมมันติมา จาติ นัตถิ ทานิ ปุนะภะโวติ อิทัมมะโวจะ ภะคะวา อะตะมานะ ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสสะมิญจะ ปะนะ ไวยะกะระณัสสะมิง ปัญญะมาเน อะยัสสะมะโต โกณฑัญญัสสะ วิราจัง วิตะมาลัง ธัมมะจักขุง อุทะปาทิ ญาณัง ทิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวะติเตจะ ภะคะวะตา ธัมมะจักเก ภุมมะเทวะ สัทธะมะนุสสะเวสุง เอตัม ภะคะวะตา ปาราณสียัง อิสิปะตะเน มิคทาเย อนุตตะรัง สัมมาจักขัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนะวา เกนะจิวา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จตุมหาราชิกา เทวา สัทธะมะนุสสะเวสุง จตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวะติงสา เทวา สัทธะมะนุสสะเวสุง ตาวะติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสะเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธะมะนุสสะเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธะมะนุสสะเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวาสวัตติ เทวา สัทธะมะนุสสะเวสุง ปะระนิมมิตวาสวัตตินัง เทวานัง สัทธัง สุตวา พรหมปาริจฉัจจา เทวา สัทธะมะนุสสะเวสุง พรหมปาริจฉัจจา เทวานัง สัทธัง สุตวา พรหมปโรหิตา เทวา สัทธะมะนุสสะเวสุง พรหมปโรหิตานัง เทวานัง สัทธัง สุตวา มหาพรหมะ เทวา สัทธะมะนุสสะเวสุง มหาพรหมานัง เทวานัง สัทธัง สุตวา ปาริตตาปะ เทวา สัทธะมะนุสสะเวสุง ปาริตตาปานัง เทวานัง สัทธัง สุตวา อัปปมาณาปะ เทวา สัทธะมะนุสสะเวสุง อัปปมาณาปานัง เทวานัง สัทธัง สุตวา อาภัสสรา เทวา สัทธะมะนุสสะเวสุง อาภัสสรานัง เทวา วานัง สัทธัง สุตวา ปะริตตะโสภา เทวา สัทธะมะนุสสาเวสุง ปะริตตะโสภานัง เทวานัง สัทธัง สุตวา อัปปะมาณะโสภา เทวา สัทธะมะนุสสาเวสุง อัปปะมาณะโสภานัง เทวานัง สัทธัง สุตวา สุภะกิณณะถา เทวา สัทธะมะนุสสาเวสุง สุภะกิณณะถานัง เทวานัง สัทธัง สุตวา เวหัพพะลา เทวา สัทธะมะนุสสาเวสุง เวหัพพะลานัง เทวานัง สัทธัง สุตวา อะวิหา เทวา สัทธะมะนุสสาเวสุง อะวิหานัง เทวานัง สัทธัง สุตวา อะตัปปะ เทวา สัทธะมะนุสสาเวสุง อะตัปปานัง เทวานัง สัทธัง สุตวา สุทัสสะ เทวา สัทธะมะนุสสาเวสุง สุทัสสานัง เทวานัง สัทธัง สุตวา สุทัสสี เทวา สัทธะมะนุสสาเวสุง สุทัสสีนัง เทวานัง สัทธัง สุตวา อะกะนิฏฐะกะ เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา ปาราณสียัง อิสิปะตะเน มิคทาเย อนุตตะรัง ธัมมะจักขัง ปะวัตติตัง อัปปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรหมุนา วา เกนะจิ วา โลกัสมินติ ติ เตนะ ขะเณนะ เตนะ มุหุตเตนะ ยาวะ พรหมะโลกา สัทโท อะภุคคัชชิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอราโร โอปะโส โลเก ปะตุระโหสิ อะติกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วะตะโภ โกณฑัญโญ อัญญาสิ วะตะโภ โกณฑัญโญติ อิติ อิทัง อายัสมันโต โกณฑัญญัสสะ อัญญะโกณฑัญโญ ตะเววะ นามัง อะโหสิติ ธัมมะจักกัปปะวัตตะนะ สุตตัง นิฏฐิตัง โกณฑัญโญ วะโป ภัททิโย มหานาโม จะ อัจจจิ เอเต ปัญจะ มหาเถรา ปัญจวัคคีย์ติ วุจจะเรติ โกณฑัญโญ สารีปุตโต จะ โมคคัลลาโน จะ กัสสะโป กุมาโร เวโร จะ ขยานาที จะ กัสสะโป ปาละโท รัตตะปาโล จะ นาโค อังคุลิมาละโก สุโต ปาละจะ วาโช จะ ปุณโณ วะกาลิ อัสสะชิ ปัตตาชิ จะ อุปาลี จะ สีวาลี จะ คาวัมปะติ อุทายี จะ กาลุทายี โลลุทายี จะ ปาวาลี สะมิทธิ ปะภังคาโร จะ ปิสุปันโท สุขะโต ปิ จะ สะกะโต โสตะโต จะ ปิ โคตะโต นาคะทัตตะโก อะคะเวโร จะ เวโร จะ เรวะโต จะ สังขาเรโร จะ ยะกิโก สุนันโท นันทะเถโร จะ นันทะโก อานันโท นันทะกัปปะ เวยะกัปปะ จะ ปัตตะละคุ จะ มหานาโม โรหะนาโม สังฆะมาจิตา ปัณณะโมลิโน ภัททิยะเถโร ทะนิยะเถโร สุปะโก สังกิจจะ อุตตะระเถโร สุขะเถโร อนุรุทโธ โชติโย ขิมิโร วิมะโร พาหุ สุพาหุ จุลปันทะโท มหาปันทะโก สุมาโน จะ โสนะกัปโป จะ โสนะโก จะ โสนะกันโท จะ โสนะกุติ กัจจายโน วัคคิโสปิ จะ สา อุปะหันโน กุณฑะทาโน ทาระโก โมคคราชะโก พาหุโก ราหุละเถโร อนาคาโร จะนา ระโก วัปปะเถโร จะชะสีโร อิจเจเต สิทธิสาวกา เตสัง ญาเณนะ สีเลนะ สังขายะเมนะ ธัมเมนะจะ เตปิ โน อนุรักขันตุ อาโรคเยนะ สุเขนะจะ อาสิทธิสาวกะคาถานิฏฐิตา พุทธานุสติเมตตา จะ อาสุมัง มาราณัสสติ อิติมา จตุรารักขา ภิกขุภาเวยะ สีลวา อานันตะวิทาระ คุณัง คุณะโสนุสสารัง มุนิ ภาเวยะ พุทธิมา ภิกขุพุทธานุสติมา เทโตสะสะสะเน กิเลเสโส เอโก สัพเพ นิกาติยา อาหุสุทุตตะสัน ตาโน ปูชานัญจะ สัทธาราโห สัพพะกาละกะเต ธัมเม สัพเพ สัมมาสายัง มุนิ สัพพะกาเลนะ ปุจฉิตวา เอโก สัพพัญญุตัง กะตะวิปัสสนาธิวิจจาหิ สีลาธิจาระเนหิ จะสุสะมิทเทหิ สัมปันโน กะกะนา เปหิ นาย ะโก สัมมาคาโต สุภัททานัง อาโมฆะวะจาโน จะโสติวิทัสสะปิ โลกัสสะยาตานิวะวะเสสะโต อเนก ปุเณเกหิ สัพพะสัตตุตตะโม อาหุ อเนเกหิ อุปาเยหิ นรธัมเม ธัมเมหิ จะ เอโก สัพพัสสะ โลกัสสะ สัพพะอัฏฐานุสาสะโก ภะคะยะ อิสริยาทีนัง คุณานัง ปะระโม นิทธิ ปัญญายัสสะ สัพพะธัมเมสุ กรุณา สัพพะชันตุสุ อัฏฐัตถานัง ปะรัฏฐานัง สัทธิกา เสฏฐิกา ทายะ ปารามิ จิตวา ปัญญายะตานัง มุตตริ อุตตริ สัพพะธัมเมสุ ตายายัญเย ทะเล เดสะมาโน ปิสาวัสสะ รูปะกาโย อะจินตโย อะสะระณะญาณัญเย ธัมเม กาเย กะตะวะกาติ พุทธานุสติภาวนา อุปมายะ สัพเพ สัง สัตตานัง สุขะกามะตัง ปาจิตวา กามะโต เมตตัง สัพพะสัตเตสุ ภาวะเย สุเข ภาวะยะ นิทธุโก อะหัง นิจจัง วิยะหิตา จะ เม สุขี โหนตุ มัจจตา อัฏฐะเวริโน อิมามิ กามะเขตตัง มิ สัตตา โหนตุ สุขี สัตตา ตะโต ปะรัญจะ ราเชสุ จักกะวาเลสุ จันตุโน สะมันตา จักกะวาเลสุ สัตตานันเตสุ ปาณิโน สุขิโน ปุคคลา ปุตตะ อัตตะภะวะกะตา สิยุง ตะถา อิทธิ ภุมมา เจวะ อะริยา นะริยา ปิจะ เทวา นารา อัปปะยัตถะ ทัสสะ ทิสาสุ จาติ เมตตานุสติภาวนา อวิญญาณสุปะนิพัง สวิญญาณสุปัง อิมัง กายัง อสุภะโต ปัสสัง อสุภัง ภะวะเย ยะติ วัณณะสันฐานะ สันเดหิ อัสสะโย กัสสะโต ตถาปฏิกูลานิ กาเย เม ปะนิทะวิโส รสะปฏิกูลานิ คุณะปะเจ คุจฉัง กายัง นิสิตัง อะระโทหิ อสุจิตัสสะ กาเย เม คุณะ กะเม ทิตัง มิระเห กิมิวะ กาโย ยัง อสุจิมหิ สุมิทธิโต อันโต อสุจิสัมปันโน ปุณณวัจจัง กุติวิยะ อสุจิ สันทะเต นิจจัง ยะ ตถะ เมธะกะถาลิกา นานามิกิวะกุลาสะโสปังคะ จันทะนิกา วิยะกันทะภูโต โรคะภูโต วัณณะภูโต สะมุสสะโย จะเตกิสโส จิเชกุสโส ปะปิณณะกุณะมูปะโมติ อสุภานุสติภาวนา ปะวะตาธิปะทุรายายะ สันโดสันตะติยัง กายังปะโลปะมายะสัมปะสังภาวะเย มะระณัสสะติ มหาสัมปัตติสัมปัตตายะถา สัตตะมะตะ อิทะตะถา อะหังมะริสสะ มะระณังมะมะเหสะติ อุปัตติยาสะเห เวทังมะระณัง อัคคะตัง สัตตะมะระณัตถายะ โอสะสัง วัตตะโก วิยะเอสะติ อิสะกัง อะนิวัตตันตัง สันตะตัง กัมมะนุสสะกัง จีวิตัง อุทะยายัตถัง สุริโย วิยะทะวะติ วิจุปุปุปะอุสสะวัง ตะละราชิปะริกายัง กะกะโต วาริปุตตัสสะ สัพพัตถาปิ อาวาริโย สุญญะสันธามะ ปุญญิติ ปุทธิ ปุทเท นิจจัตตะวายัง กะเตติ มะระณัง ขิปัง กาตุมิติ สะเก กะถาปัญจญาณัญจะ กะละกัญญา พาหิรัชชะตุปัตตะวา มะระโน นัง กามิสสามิ มะระมาโน อนุขะนันติ มะระณานุสสะติ วะนา ภาเวตวะจตุ ราคะ อาวะจยัง อนัตตลัง มหาสังเวคะวัตถุหิ อัฏฐะอัฏฐิตะวิริโย จติจรา พยาธิจุติ อัปปายัง อตีตะ อัปปะตะ วะกัตตะ ทุกขัง อิธานิ อาหาระคะเวหิ ทุกขัง สังเวคะวัตถุหิ อิมานิ ปัตโถปะโต จะสายะ ติเจวะ อิมัง วิธิง โย อาศัยวะเต สัตตะปัตตาหิตาภิ ริสาธิ ปะโพธิโสติ วิปุลัง หะตะ ริปันโท เสตัง สุขัง มุนิวะเสฏฐัง มัตตัง สุเขนะติ นะมามิ พุทธัง คุณะสะคะรันตัง สัตถา สัตถา โหนตุ สุขิตา เวรากาโย ชิกันโท สังกาโล ทุกันโท กัจฉันติ สัพเพ มะระณัง อะหัญจะ นะมามิ ธัมมัง มุนิราจะเทสิตัง สัตถา สัตถา โหนตุ สุขี อะเวรากาโย ชิกันโท สังกาโล ทุกันโท กัจฉันติ สัพเพ มะระณัง อะหัญจะ นะมามิ สังฆัง มุนิราจะสาวะกัง สัตถา สัตถา โหนตุ สุขี อะเวรากาโย ชิกันโท สังกาโล ทุกันโท กัจฉันติ สัพเพ มะระณัง อะหัญจะ อิติมา จตุรารักขา อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามะรูปัง นามะรูปะปัจจยาสลายตานัง สลายตนะปัจจยาผัสโส ผัสสะปัจจยาเวทนา เวทนาปัจจยาตัณหา ตัณหาปัจจยา อุปาทานัง อุปาทานะปัจจยาภโว ภวะปัจจยาชาติ ชาติปัจจยา ชรา ปริเทวะทุกขโทมนัสสุปายาสา สัมภวันติ เอวะเมตัสสะ เกวะลัสสะ ทุกขขันธัสสะ สมุทโย โหติ อวิชชายา เตวะ อาเสสะวิราคะนิโรโธ สังขารานิโรธา สังขารานิโร โธ วิญญา ณนิโรธา วิญญาณนิโรธา นามะรูปะนิโร โธ นามะ รูปะนิโรธา สลายตนะนิโรโธ สลายตนะนิโรธา ผัสสะนิโรโธ ผัสสะนิโรธา เวทนานิโรโธ เวทนานิโรธา ตัณหานิโรโธ ตัณหานิโรธา อุปาทานะนิโรโธ อุปาทานะ นิโรธา ภวะนิโรโธ ภวะนิโรธา ชาตินิโรโธ ชาตินิโรธา ชรามรณะโสกะปริเทวะ ทุกขโท โทมนัสสุปายาสา นิรุชฌันติ เอวะเมตัสสะ เกวะลัสสะ ทุกขขันธัสสะ นิโรโธ โหติ อะเนกะจาติสังสารัง สันทาวิสัง อะนิพพิสัง กะหะกะลัง กะเวสันโต ทุกขะจาติ ปุนะปุนะกะหะกะลักขะ ทิฏโฐสิ ปุนะ นะกะหาสิ สัพพะเตปะสุขะภะคะ กะหะกุตัง วิสังกะตัง วิสังขาระกะตัง จิตตัง ตัณหานัง ขะยะมัจจกาติ ยะถาหะเวปะตุปะวันติ ธัมมา อัตถาปิโน จะยะโต พรหมนัสสะ อัตถัสสะ กังขะวะปะยันติ สัพพะยะโต ปัจจานาติ สะเหตุธัมมัง ยะถาหะเวปะตุปะวันติ ธัมมา อัตถาปิโน จะยะโต พรหมนัสสะ อัตถัสสะ กังขะวะปะยันติ สัพพะยะโต ขะยังปัจจยานัง อะเวทิ ยะถาหะเวปะตุปะวันติ ธัมมา อัตถาปิโน จะยะโต พรหมนัสสะ วิโทปะยัง ติฏฐะติ มาระเสนัง สุโรวะ โอภาสยะมันตะลิขันติ โย ธีโร สัพพะทิฏฐันโต สุตโต อัปปะติปุคคะโล อะระหัง สุขะโต โลเก ตัสสะหัง ปะริจจาระโก เย ธัมมา เหตุปะภาวะ เตสัง เหตุง ตถาคโต อะหะ เตสัญจะ โย นิโรโธ จะ เอวัง วาที มหาสมโณ นะยันติ เว มหาวีระสะ ธัมเมนะ ตถาคตะ ธัมเมนะ นะยะนะมานะกา สะริยา วิจานะตันติ เอเจเตโส อัปปะมัจจโต มุนีโน โมนะปะเทสุ สุขิโต สุขา ภะวันติ ตาทิโน อุปะสันตัสสะ สะทา สะติมะโต พาหุง สัสสะมะภินิมมิตะสะวุฏฐันตัง กรีเมขะลัง อุทิตะโกรสะเสนะมารัง ดานาติธัมมะวิธินา จิตตะวา มุนินโท ตันเตสะสะ ภะวันตุ เต จะยะมังคะลานิ มาราติเรกะมะภิโย จิตตะสะปะระติงกะลัมปะนะระวะกะมะกะมะตันตะยะกัง ขันติสุตันตะวิธินา จิตตะวา มุนินโท ตันเตสะสะ ภะวันตุ เต จะยะมังคะลานิ นาลากิริงกะจะวะลัง อติมัตตะภูตัง ทวะกิจจะกะมะสะเนวะ สุทารุณันตะเมตตัง ปุเสกะวิธินา จิตตะวา มุนินโท ตันเตสะสะ ภะวันตุ เต จะยะมังคะลานิ อุกขิตตะขัคคะมะติหัตถะ สุทารุณันตัง ทวันติโยจะนะปะทัง คุลิมาละวันตัง อิทธิสังขะตะมะโน จิตตะวา มุนินโท ตันเตสะสะ ภะวันตุ เต จะยะมังคะลานิ กัตวานะ กัตถะมุตตะรัง อิวะ กัมปินิยา จินจายะ ดุทธะวะจะนัง จะนะกายะมัชเช สันเตนะ โสมะวิธินา จิตตะวา มุนินโท ตันเตสะสะ ภะวันตุ เต จะยะมังคะลานิ สัจจัง วิหายะ มะติสัจจะตะวา ทะเกตุง วะตะภิโรปิตะมานัง อติอันตะภูตัง ปัญญาปะฏิปัจจา ริโต จิตตะวา มุนินโท ตันเต สะสะ ภะวันตุ เต จะยะมังคะลานิ นันโทปะนันตะปุจจกัง วิปุตัง มะเหติง ปุตเตนะ เถระ ปุจจเกนะ ธัมมะปะยันโต อิทธุปะเทสะวิธินา จิตตะวา มุนินโท ตันเต สะสะ ภะวันตุ เต จะยะมังคะลานิ ทุกขาทิฏฐิปุจจเกนะ สุทัฏฐะหัตถัง พรหมะ วิสุทธิ สุทธิเมธิปะกาภิธานัง ญาณะ กะเตนะ วิธินา จิตตะวา มุนินโท ตันเตสะสะ ภะวันตุ เต จะยะมัง มังคะลานิ เอตะปิ พุทธะชะยะมังคะละอัฏฐะกะถา โยวะจะโน ทินนะทินเน สะระเถ มะทันเต เหตุนะ เนกะวิวิธานิ จุปัททวานิ โมกขัง สุขัง อะธิคะมะยะ นะโร สัพพัญญู มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวาเจนะ โหนตุ เต จะยะมังคะลัง จะยันโต โพธิยา มูเล สังฆานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ จะยะสุ จะยะมังคะเล อะปะราจิตะปะลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุตโต จะ สุยิตถัง บรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิฏฐิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ อัตถิโลเก สีละกุณโณ สัจจัง โสจยานุตตยา เตนะ สัจเจนะ กะหามิ สัจจะกิริยามะนุตตะรัง อาวัจจิตวา ธัมมะปาลัง สะริตวา ปุพพะเก จิเน สัจจะปาละมะวะสะยะ สัจจะกิริยามัคคะสะหัง สันติปักขา ปัตตานา สันติปัฏฐา อาวัญจนา มาตาปิตา จะ เนกันดา จาตะเวทะ ปะฏิกัมมะ สะหัสสะเจ กะเต มะหัง มหาปัจจริโต สิเก วะเจสิ โสฬสะกะริสานิ อุทะกัง ปัตถวา ยะถา สิกิ สัจเจนะ เม สะโม นัตถิ เอสะ เม สัจจะปาระมีติ สะติมา สะติวิมา นานัง อนุปัญจิตวา วา สัพพะพุทธานัง อนุปัญจิตวา สัพพะธัมมานัง อนุปัญจิตวา สัพพะสังฆานัง อนุปัญจิตวา จิตตัง มุนินทัง วะระทัง สุมุตตัง อะมิตะธัมมัง โสตินะ กุปปัตตะวัง นะมามิ วีรัง วะระทัง ชะนานัง นิโสกะโลโก นิพพะโย วิเวยะ สาทะรัง สาทะรัง หันตุ วิหิตา วิหิตา มะยะ วันทะนานา วันทะนานา มะพะจะเน รัตนะตะเย โย มะระเสนัง สันทะมานา สันทะมานา วิชายุสะ โวตินายะปินา มุนินทะโส เมเทตุ จายันจิโน มุนินทะโส โคตะมัง โมหัง หันตวา เทวเรสิ ปะปะ สัมสัมมาทิ ทังสีหิ โส สัมปะเรหุ มังจิโน พุทโธ พุทธะติ สัจจานิ พุทโธ สัพพัญญุตัง ปัตโต พุทโธ สัตเต ปะโพเทติ พุทธัง วันทา ศิรสา อะหัง พุทธัง คัจฉามิ สะระณัง คะโต ทัสสะ ทุติโก อะปะทาสิติ นานา ยุโส นามัง สุโสปิ กุ ปุกุเร วิ ละวิเทโท สุ สุเกตะตุหิตุกัตตะโกโสกะวะ เรเนเตโท จาปิ สัพเพ วะระมายุ วันเต วันทามิ หันเต วะระเท ทะมาเร พุทธะ ปุเทหิ เจ เขจะมะมะคะตะเก คะคะเวทะวายัง สัทธาระเม จินานะมิ พุทโธ อิติปิโส ภะคะวะเต อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะ สัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถะเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สา ปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ โย เทตยัญจักขุมา เอก ราชา หริสวัณโณ ปัณฑวิปปะภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปัณฑวิปปะภาสัง ตยัจจะ กุตวิหาเร มุนิวาสัง เย พะมะนา วิทัง กุสัพพะธัมเม เตเม นะโม เตจะมัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติญา อิมัง โส ปะริตตัง กัตถวา โมโร จะระติ เอสะนา เปตยัญจักขุมา เอกราชา หริสวัณโณ ปัณฑวิปปะภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปัณฑวิปปะภาสัง ตยัจจะ กุตวิหาเร มุระติง เย พะมะนา วิสัง กุสัพพะธัมเม เตเม นะโม เตจะมัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติญา อิมัง โส ปะริตตัง กัตถวา โมโร วาสะมะกัปปะยีติ โย โข อานันทะ ภิกขุ วา ภิกขุณี วา อุปาสโก วา อุปาสิกา วา ธัมมานุธัมมะปะฏิปันโน อนุธัมมะจารี โส ตถาคตัง สักกะโรติ กะโร กะโรติ มาเนติ ปูเชติ มะระมายะ ปูจายะ ปะฏิปัตติ ปูจายะ ตัสมาหิ อานันทะ เอวัญหิ โว สิกขิตัพพันติ โย โข อานันทะ มะยะ ธัมโม จะ วินะโย จะ เทสิโต ปัญญัตโต โส โว มะมะ จะ เยนะ สัททาหัน ตะทานิ ภิกขะเว อามันตะยามิ โว ภิกขะเว อุทะยะวะยะธัมมา กะละ อัปปะมาเทนะ สัมปะเทถาติ สิริ ติติ มะติ เตโจ ยะสิทธิ มะหิทธิ มหาคุณณา ปะริมิตา ปุญญาธิการัสสะ สัพพันตะรา ยานิวาระณะสะมัต ถัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ ทวะติงสะ มหา ปุริสะลักขณานุภาเวนะ อะสีตะยานุภายัญชนานุภาเวนะ อะนุตตะระ สัตตะมังคะลานุภาเวนะ ฉัพพัณณะรังสียานุภาเวนะ เกตุมาลานุภาเวนะ ทัสสะปาระมิตานุภาเวนะ ทัสสะ อุปปาระมิตานุภาเวนะ ทัสสะปะระมัตถปาระมิตานุภาเวนะ สีละสมาธิปัญญานุภาเวนะ พุทธานุเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตจานุภาเวนะ อิทธานุภาเวนะ พลานุภาเวนะ ญาณธัมมานุภาเวนะ จตุราสีติสหัสสะธัมมขันธานุภาเวนะ นวโลกุตตระธัมมานุภาเวนะ อัฏฐังคิกมัคคานุภาเวนะ อัฏฐสัมมาปัตติยานุภาเวนะ จาระภิญญานุภาเวนะ จตุสัจจญาณานุภาเวนะ ทัสสะพลญาณานุภาเวนะ สัพพัญญุตญาณานุภาเวนะ เมตตากรุณามุทิตาอุเบกขานุภาเวนะ สัพพะปริตตานุ ภาเวนะ รัตนัตตยสรณานุภาเวนะ ตุยหังสัพพะโรคาโสกุปัททวะทุกขโทมนัสสุปายาสา วินัสสันตุ สัพพะ อันตรายาภิวินัสสันตุ สัพพะสังกัปปะ ตุยหังสมิชฌันตุ ทีฆายุกา ตุยหังโหตุ สัตตะวัชชะจีเวนะ สมังคิโกโหตุ สัพพะทาคา สัพพะปัทวานะ ภูมิกังคามหาสมุททา รักขากาเทวตา สัทธาตุเม อนุรักขันตุ ทุกขปัตตาจะนิทุกขา ภยปัตตา จะนิภยา โสกปัตตาจะนิโสกา สัพเพปิ ติปาณิโน เอตาวาตาจะ อัมเหหิ สัมปะทัง ปุญญาสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทัดทันตุ สัทธายา สีลัง รักขันตุ สัพพะทา ภาวนาภิรัตา โหนตุ กัจฉันตุ เทวะตา คาตา สัพเพ พุทธา บาลัปปะทา ปัจเจกานัญจะ ยัง พลัง อะระหันตานัญจะ เตเจนะ รักขัง ปันธามิ สัพพะโส สุโข พุทธานัง อุปาโท สุขะ สัทธัมมะเทสะนา สุขะ สังฆัสสะ สามัคคี สามัคคานัง ตะโป สุโข ขัตติโย เจโต จะเน ตัสสะมิ เย โคตะปะฏิจายิโน วิชชาจะระณะสัมปันโน โส เสฏโฐ เทวะมะนุสเส เทวะ กัปปะติ อะทิจโจ รัตติมา ภาติ จันทิมา สันนัตโถ ขัตติโย ตะปะฏิจายิ ตะปะฏิ พรหมโน อะถะ สัพพะมโหรัตตัง พุทโธ ตะปะฏิ เต จะสา อะโรคายะ ปะระมา ลาภา สันตุตติ ปะระมัง มังคะลัง วิสสาสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง มิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทะพัง สามินา กะตัง ปุญญัง มะหัง ทะพัง สาธุ สาธุ อะนุโมทามิ สาธุ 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 พระสงฆ์ทั้งนั้นจ๋ำนวน 29 รูป ได้เจริญพระพุทธมนต์ เบิกเนตรเป๋นตี้เรียบร้อยแล้ว องค์พระพุทธปฏิมาพระเจ้าเก้าตื้อ ตี้ประดิษฐานศาลาเหล่ามณฑาทิพย์ ก็ได้รับการพุทธาภิเษกอย่างสมบูรณ์ ต่อนี้ไปจะเป๋นก๋านดับเตียนใจ๋ ก๊องก๋องเกียมตั้งไว้ ใผตี้จะจิพลุจุดพลุก็เกียมตั้งไว้ เดี๋ยวถ้าเปิ้นดับเตียนใจ๋ก็ตี๋ก๊อง แล้วก็จุดพลุเน่อ ขอกราบนิมนต์ท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี เป๋นต๋นเมตต๋าได้ดับเตียนใจ๋ ขอกราบนิมนต์ครับ เกียมตี๋ก๊อง ตี๋ก๊อง ตี๋เลย จุ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เต จะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เต จะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เต จะยะมังคะลัง ขีณัง ปุราณัง นะวัง นัตถิ สัมภะวัง วิรัจจะติ ตายาติเก ภะวัสสะมิง เต ขีณาภิญญา อะเวโร ระหิ ฉันทะ นิพพันธิ ธีรา ยะถา ยัมปะติโป อิทัมปิ สังเฆ รัตตานัง ปะณิตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ สัพพะโรคะวินิมุตโต สัพพะสันตะปะวัจจิโต สัพพะเวระมะติกันโต ยะถา ทิโป จะ นิพพุโต สาธุ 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 ท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษีได้ดับเตียนใจ๋เป๋นตี้เรียบร้อย ดับก็คือดับแต๊ๆ นะ ญาติโยม ผ่อท่านพระครูเปิ้นดับเตียนตะกี้มั่นทึ่งเนี่ย ดับแต๊ๆ นิพพันติธีรา ต่อไปเป๋นก๋านได้โยงเข้ามัธุปายาส นิมนต์ท่านเจ้าสำนักเอาเก้าอี้มานั่ง แล้วก็คนเฒ่าคนแก่ ป้อจายก็ได้ แม่ญิงก็ได้ เอาเก้าอี้ไป ฝั่งตางขวามือของเฮา ซ้ายพระประธานนี่หื้อตุ๊เจ้านั่ง ฝั่งตางขวาพระประธาน ซ้ายมือเฮานี่หื้อเจ้าบ้านนั่ง เอ้า ลุกเลย สามต๋นตุ๊เจ้าก็ท่านวันใหม่ ท่านสมชาติ ตุ๊ลุงสมโพธิ สมโพธิ สมชาติ วันใหม่ วันใหม่แล้ว วันนี้วันใหม่ วันนี้ก็สมโพธิแถมกำ อบรมสมโพธิ สมดั่งเจตนา เอ้า ป้อหลวงทรง ปู่จ๋ารย์ ไปนั่งฝั่งซ้ายของเฮา ขวาพระประธาน ก๋ำหั้นเน่อ ก๋ำโยง เป๋นคนโตกมันหนัก ก็นั่งเก้าอี้แล้วก็ก๋ำ เจ้าบ้านอยู่ตางซ้ายก่ะ ตุ๊เจ้าอยู่ตางขวา เอาไปตี้โต๊ะปู๊นน่ะ โต๊ะปู๊น โต๊ะก๋านเข้าปู๊นน่ะ ตี้เข้ามัธุปายาสปู๊นน่ะ นั่งเก้าอี้อย่างตุ๊เจ้าน่ะ เอาอย่างตุ๊เจ้าเนี่ย เออ อั้นก่ะ เออ นี่ตุ๊เจ้าปู๊นนำแล้วเหรอ กี่คนก็ได้ แม่ญิงแหม แม่ญิงเข้ามา อุบาสิกาเหรอ เข้าได้ก็ตุ๊ ใผอ่ะ เยียะตะคืนน่ะ แม่ญิงอ่ะ กลเข้ากลหยัง มา สุสดา นางสุสดามา อนาถะมีในหั้นละ นิสาขา สุสดา เอา เรียงเข้ามา เออ สุสดา วิสาขา เอาเก้าอี้มานั่งก่ะ เป๋นหยัง นั่งปื๊นไหว้หั้นเน่อ ก๋ำหั้นเน่อ ก๋ำมั่นๆ นะ มั่นทึ่งนะ แน่นแท็กเลย ถ้าตุ๊เจ้าว่าบ่จบห้ามสะ นะ เอาละเน่อ เดี๋ยวต้านพระครูชลธารพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ ต้านจะได้โอกาสเข้ามัธุปายาส ช่วงนี้ครูบาอาจ๋ารย์จะเข้าห้องน้ำก็กราบนิมนต์นะครับ ต่อไปต้านพระครูเปิ้นจะได้โยงเข้า เอาคนถุง คนถุงด้วย แจก ต้านนั้นผู้สุเมธ ต้านสังฆรักษ์ เอาแจกคนถุง คนถุงหั้น แจกคนถุง คนถุง เออ นะ นิมนต์ เกียมน้ำบุญเน่อ ต้านพระครูชลธารตวย เออ ปี้เลี้ยงเกียมน้ำ ต้องตันก่ะ ปี้เลี้ยง ขึ้นเวทีแล้วน้ำบ่ตันเปิ้นอะ ไอโค่งๆ เลย เปิ้นมาสบาย มาเป๋นโต้ษนะ ต้านพระครู โอ้ มามนทาเขาใจ๊แต๊ใจ๊ว่า โยงขันห้าตวย โยง โอ้ นอนนี่แถมอย่า เกียมน้ำอุ่นต้านพระครูหั้นเน่อ เอาละ ทุกอย่างเรียบร้อย ก็ขอนิมนต์เลยครับ โย สันนิสินโน วะระโพธิมูเล มารังสะเสนัง มหันติง วิจโย สัมโพธิมัคคัญจิง วะ อานันตัญญาโน โย โลกุตตโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปะโถ จะนานัง โมคคัปปะเวสายะ อุจุกะมะโก สันติกะโร ปะริยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระ ทักขิเณยโย สันตินทริโย สัพพะ มาระปะหิโน คุเณหิ เนเกหิ สะมิทธิ ปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง โย โส ภะคะวา พระเป๋นเจ้าเลิศองค์ใดนั่งอยู่หั้น ปัปปะเนง จึงยินสมเปิงเหนือแต้นแก้ว ผ้าแพรแล้วหมู่มาเล โอกาเสสุง วิโรจน์ 600 โยชน์ ทั่วแดนดิน มาระวิจโย ตนตรัสทะลองส่องแจ้ง มัคคะยาเน ในโลเก บ่มีใครใด อาจจักมาปูนปานฝูงหมู่มาร บ่มาใครใด ผู้ข้าตังหลายนบน้อมไหว้ขาบวันตา สวากขาโต ภะคะวะตา ธัมโม ธัมมัง วะระทัตถะรงค์สะอาดอนุราณ มีมัคคะผละนิพพานเป๋นตี้แล้วเสวย สะหลีสุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆธรรมใหญ่เยศตี้ชมเชย แปดองค์คาเลย จะแล่มเป๋นลูกเต้า จินานัง สิริทิฏฐิ เถิงโดยเน สติสังฆะกะนานัง เหตุนั้นนาเลย ศรัทธาผู้ข้าตังหลาย บ่สลังสังฆาไตรรัตนาอนุราณ โสดบำบัดโต้ษเนรปาน สะหลีสัมปติวิธาน ขอสุขได้ดั่งใจ๋จงนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี สาธุ โอกาสะ ภันเต ข้าแด่พระแก้วเจ้าตังห้าจ๋ำปวก และพระแก้วเจ้าตังสามประก๋าน ในติฆากาละบัดนี้ พระสังฆะเจ้ามีประมาณว่าได้ 29 ต๋น ก็ได้จ๋ำเริญพระพุทธมนต์เจ็ดต๋ำนาน 12 ต๋ำนาน เป๋นตี้บัวระมวลแล้ว ว่าสันนี้แต๊ดีหลี ได้เสกซ้อมย่อมยศยังพุทธปิมปา สารูปเจ้าเก่าใหม่ใหญ่น้อย อันถปนาตั้งไว้ในระวงโขงเขต ฐานันตระวิเศษตี้นี้ เป๋นตี้บัวระมวลจักสมควร ถวายยังข้าวมัธุปายาส อันนางสุจาดาได้เอามาใส่ถาดไว้เต๋มดีงาม ว่าสันนี้แต๊ดีหลี เอกะทิวสัง ยังมีในวันนึ่ง ไส้เจ้าก็ได้ไปสลบเต๊านอนหงายตี้ดินทรายก๋างป่าแพะ ก็ยังมีพวกตาละกาเด็กน้อยอันเลี้ยงแปะก็เข้ามาหัน เขาก็ปากั๋นมาผ่อเฝ้า เขาก็ปากั๋นมาบีบเอาน้ำนมแปะนั้นเล่าหล่อเข้าใส่ปาก หื้อไหลลงแก่ปากเจ้า ยามนั้นหนอพุทธองค์ ก็มีสติลมหายใจ๋ได้ลุกขึ้นมานั่ง ก็ได้เซซัดมานั่งพักอยู่ร่มไม้ใต้โพธิรุกขา แต่ฝั่งแม่น้ำเนรัญชราต้ากว้าง แล้วก็มาเสพสร้างบำเพ็งปารมีญาณ เอามือมาซ้อนกั๋นลำเปิงเถิงแก่ลมหายใจ๋แห่งเจ้า ก็ได้ปิ๊กปอกเต๊าคืนมา เป๋นพญาอยู่ดังเก่า เมื่อนั้นพระพุทธเจ้าก็จึงได้เป๋นต๋นและเป๋นองค์บำเพ็งปารมีธรรม บินหลังต๋ามยังแต๊บเก๊าไม้มหาโพธิ์สะไล บินนาไปซึ่งหนทิศวันออก เอามือซ้อนตักหายใจ๋ นับลมหายใจ๋เข้าออกอยู่ใจ๋ใจ๋ ต้านก็ได้ตรัสผญาสัพพัญญูตญาณ ได้ยังญาณ 16 ประก๋านบัวระมวลแล้วแต๊ดีหลี เป๋นพระพุทธเจ้ายามนั้นนา นางวิสาขางามบ่เศร้า ก็จะตกแต่งห้างธรรมดา ยังข้าวมัธุปายาสอันประกอบไปโดย น้ำมัน น้ำนม น้ำเนย น้ำตะทิ น้ำสะปิ ถั่วและงาตังหลาย อันเอามาสูนกั๋นบัวระมวล มายายแวดล้อมแล้ว 49 ก้อน ก็จึ่งนำมายื่นยอยงตั้งไว้ใก้สมุคขีฐาน ในติฆากาละวันนั้น ก็หากมาลอดเถิงวันนี้ สมณะศรัทธา และมูลศรัทธาผู้ข้าตังหลาย ก็บ่ได้ละเสียยังฮีต บ่ได้ลีดเสียยังต๋ำนองกองประเพณีแห่งพระอริยะเจ้าอันเกิดแล้วเป๋นมาปางก่อนบ่ผ่อนหื้อหายสูญ จึ่งได้ปากั๋นตกแต่งห้างธรรมดา ยังมีธูปะบุปผาราชา ดวงดอกข้าวตอกดอกไม้ และลำเตียน ขาตนียะโภชนียาตังหลายมวลฝูงนี้ เอามาตั้งไว้ยื่นยอยงใก้สมุคขีฐาน แห่งองค์พระผู้บานสัมมาสัมพุทธเจ้า ว่าสันนี้แต๊ดีหลี กุศลบุญเวสสันตราร้อยสี่เยื่องนี้นา มีมาก ผู้ข้าตังหลายจักถวายฝากไปหายังเตวบุตรเตวดา ฮักษายังก๋ายะอินทรีย์ต๋นตั๋วไปก่อนหน้าต๋ามหลัง ปางซ้ายปางขวา ว่าสันนั้นแต๊ดีหลี เตวบุตรเตวดาฮักษายังเมืองดอยหล่อจุต๋นต๋น เตวบุตรเตวดาฮักษายังเมืองเจียงใหม่ ผับด่านดาวยศลาภ เต้าผาเพนโขง 15 ราชวงศ์ตองแต้น อารักษ์เจ้าแก่นคำแดง เจิญเจียมแฝงเตียมไฝสลี สองเมืองใจ๊ปูนปานบางลาย ดงดำกุมกามเมืองแก่น ผับดาวแคว้นวานมน เจ้ายอดหอโขงต๋นองอาจ เจ้าฟ้าราชหอหลวงตา เข้าลมเข้าปันปวงติดต่อ อารักษ์เจ้าข้อมือเหล็ก จอมใจ๋เป๊กกล้าแก่น หอปั๊บแม่นหอหาง ตังเตวบุตรต๋นคุ้มข้างเมืองเจียงใหม่ ตังเตวดาเจ้าฮักษาไขว้ตวาลา นพบุรีติงสาผ่านเผ่า เตวบุตรเตวดาฮักษายังเสาอินทขิลเจ้า ตี้ก๋างเมืองกุมภัณฑ์เรือง สองต๋นใหญ่จ๊างเผือกไขว้หัวเวียง สิงหะเรืององอาจ ขุนหลวงวิลังกราช อยู่จอมเขาปู่แสะย่าแสะ อันอยู่เขาคำดอยใหญ่ ขอเจิญมาไขว้ๆ ปัตตาอนุโมทนา ตลอดเถิงเตวดาฮักษายังม่อนผาจ้อ ม่อนห้วยแก้ว ม่อนพระ ม่อนฤๅษี พร้อมกับโดยม่อนดอยน้อย และจอมตองจอมยองตังหลาย มวลฝูงนี้ขอจุ่งมา ปัตตาอนุโมทนา ซึ่งวรขีญาตานแห่งเจ้าเก๊าเงา ปฐมมูลศรัทธา สมณศรัทธา ผู้ข้าตังหลาย ว่าสันนี้แต๊ดีหลี โยกา วจรปัณฑิตานักปราชญ์เจ้าได้มากระตำมังคลกรรมเสก ซ้อมย้อมยศยังพุทธพิมปาสารูปเจ้าเก่าใหม่ใหญ่น้อย อันถาปนา ตั้งไว้ในวัดวาอาราม ได้เสวยยังอานิสังสะเวสสันตรารอยสีมากน้อย โดยประก๋านฉันใดก็ดี โยกาวจระได้นำมายังเข้า 49 กร มายื่นยอยงถวาย ตั้งไว้ไกลสมุขีฐานแห่งองค์พระภูบาลสัมมาสัมพุทธเจ้า ได้เสวยยังอานิสังสะเวสสันตรารอยสีมากน้อย โดยประก๋านฉันใดดังอั้นเล่า ก็ขอผู้ข้าตังหลายได้เสวยยังอานิสังสะเวสสันตรารอยสีเสมอดังโยกา วจรปัณฑิตานักปราชญ์เจ้านั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อิมานิ มะยัง ภันเต ทุปะบุปผาราชตานัง เอกุณะปัญญาสมาธุปาญาสะตานัง พุทธัสสะ ธัมมัสสะ สังฆัสสะ สักกัจจัง เตมะ ปุเจมะ ตีฆะรัตตัง อัฏฐายะ หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน ท่านพระครูชลทานพิทักษ์ ได้โยงเข้ามาธุปายาตเรียบร้อย ก็พระคุณเจ้าเอาไปประเคนเฉพาะสามถาดนี่ 49 ก้อน เอาตำบนแต้นหั้นเลย ตังแต้นแก้วเลย ตังข้าง ตำแต้นแก้วตังข้างหั้นเลย ส่วนศรัทธาเฮาก็เอายองไว้ตี้เก่า แล้วก็ขยับออกมาเนาะ ศรัทธาเฮาตี้อยู่ตังในราชวัตร ก็เอาเข้านั้นยอง ยอง ยองไว้ตี้เก่า แล้วก็ขยับออกมา เอาเก้าอี้ออกมาตวย ก้นใผก้นมัน เอาเก้าอี้ออกมา วันนี้ตางปี้จันทร์ฟองจันทร์จี เปิ้นจะเอาพระพุทธรูปไปตาน เป๋นพระแก้วมรกต ตึงสามองค์นี้ ฤดูฝน อันนี้เอาไปตานตี้วัดหลังถ้ำ วันตี้ 18 พฤศจิกายน ฤดูฮ้อน อันนี้เอาตานตี้เหล่ามณฑาทิพย์ แล้วก็ฤดูหนาว ปุ้น ไปหนาวต้นแหนปุ้นเด้อ วันเนี้ย วันตี้ 11 บ่ายโมง พระแก้วมรกตนะ เอานั่งประจ๋ำตี้ เฮาจะได้กล่าวคำถวายภัตตาหารและบริวาร ภัตตาหารและสัพพะวัตถุไตยตานตังหลาย แม่บ้านก็เกียมเน่อ แหมเกิ่งชั่วโมงจะถวายภัตตาหารเจ๊า เผื่อเฮาทำพิธีตังในนี้แล้วก็ พระคุณเจ้าเปิ้นได้ปั๋นปอนเฮาอิตังวันตา ก็คงจะจับเวลาปอดี ได้ถวายภัตตาหารเจ๊าตวยเนาะ ศรัทธาพร้อมแล้ว ตั้งอกตั้งใจ๋ ตั้งนะโมสามจบพร้อมกั๋น แล้วกล่าวคำถวาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาพุทธัสสะ ว่าพร้อมกั๋นไปเลย อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ นิพพานายะจะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข เพื่อมรรคผลนิพพาน แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ นิมนต์ท่านวันใหม่ ได้ประเคนพระพุทธ ท่านธนัชชา วรญาโณ หัวหน้าที่พักสงฆ์เหล่ามณฑาทิพย์ ได้ประเคนพระพุทธ นิมนต์ท่านสมชาติ ชาตะปัญโญ ได้ประเคนท่านพระครูสุเมธธรรมเสวี ต่อไปก็จะเป๋นศรัทธาญาติโยมเฮาเน่อ ได้ยินรายจื้อแล้วก็ลุกมาเกน เกนแล้วก็ไปนั่งตี้เดิม ป้อหลวงทรง อินตาเปี้ย ป้อจำรัด ตันแก้ว แม่เลี้ยง จันทร์ฟอง จันทร์จี แม่ยุพิน ทิพย์แก้ว แม่นงนุช ขันแก้ว แม่ล่า จายาเสา แม่สุข แสนปุก แม่วัน ตาจาย แม่นวล ยุบแก้ว ป้อเศรษฐ์ ยุบแก้ว แม่จันดี อินทนนท์ แม่ธิดา ตะเสา แม่นันทา ตะเสา แม่อุ่นเรือน ถาวร แม่น้อย แก้วซาว แม่สุข คำเซ็ด แม่เสรี ปันโน แม่สุข ปินตาเปี้ย แม่สมศรี ปันเป็ง แม่บานเย็น คำล่า แม่ป๋า ปทุมทา แม่อำพร อินตาเปี้ย แม่สุแก้ว อุทัยผล สอบต. เพียรศรี ปทุมทา นางวราพร ปทุมทา จบ ใผบ่มาก็แตนกั๋นไปเลย เอามา คนเฒ่าคนแก่ ลุกไปเกนหื้อเรียบร้อย เปื้อคั่นเวลา คั่นเวลาครูบาอาจ๋ารย์ จะนิมนต์ท่านพระครูสุเมธธรรมเสวี ได้กล่าวสัมโมอนุโมทนาเปื้อความเบิกบานใจ๋กับก๋านได้สร้างวัดสร้างวา ก๋านได้ตานศาลาตานกฐิน เป๋นหื้อธรรมะกับศรัทธาสักเล็กน้อย เปื้อเป๋นก๋านชโลมใจ๋หื้อกับศรัทธา หื้อเกิดปีติยินดี เต้าแต่นั้นก็เปื้อเป๋นก๋านหื้อก๋ำลังใจ๋ ตึงตุ๊เจ้าใหม่ ตึงศรัทธาวัดใหม่ ตุ๊เจ้าใหม่ก็ใหม่แต๊ๆ จื้อวันใหม่พอดี ศรัทธาเฮาพร้อมแล้ว เดี๋ยวครูบาอาจ๋ารย์ก็จะได้หื้อปอน ก่อนจะหื้อปอน ท่านพระครูสุเมธธรรมเสวีจะได้กล่าวสัมโมทนียกถา ศรัทธาตั้งใจ๋เน่อ ณ บัดนี้นิมนต์ครับ ขอโอกาสกับครูบาอาจ๋ารย์ทุกๆ รูป เจริญปอน คณะศรัทธาวัดเหล่ามณฑาทิพย์ทุกๆ คน เอามือลงเนาะ ดีใจ๋อะ ได้มาฮ่วม ตั้งแต่สร้างแผ่นดินกั๋นมา นึกย้อนหลังไป คนเฒ่าคนแก่ ก๋ำขันไปนิมนต์ ท่านอาจ๋ารย์ท่านพระครูกัลยาณปราโมทย์ ท่านอาจ๋ารย์ ท่านพระครูหลายๆ ต๋น ท่านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์หลายๆ ต๋น ตั้งแต่แม่จี้ตี้จี้ตาง วัดใหม่กั๋นจริงๆ อะ ตุ๊เจ้าก็ยังมาจื้อตุ๊เจ้าวันใหม่อีก อาจ๋ารย์สมชาติ ชาติก็คือเกิดก็เกิดใหม่อีก วัดใหม่ ตั้งจื้อก็ตั้งจื้อใหม่ อะหยังก็ใหม่หมด จะได้แป๋งได้สร้างอะหยังก็ใหม่หมด ก็ทำพิธีสมโภชองค์พุทธปฏิมากร อันเป๋นสัญลักษณ์ พระบฏ พระบาท พระธาตุเจดีย์ พุทธรูปปางต่างๆ เป๋นสัญลักษณ์ตี้ครูบาอาจ๋ารย์ผู้เฒ่าผู้แก่โบร่ำโบราณเมินมาละ เปิ้นได้แป๋งกั๋น ได้สร้างกั๋น พวกเฮาตังหลายรุ่นหลังก็สืบกั๋นมา จ๋นมาเถิงตี้วัดใหม่นี่แหละ วัดมณฑาทิพย์ ได้ยินท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรมบอกว่า บางอย่างก็เกียมบ่ตัน บางอย่างก็นึกบ่เถิง เนี่ย อะหยังก็ใหม่ อย่าตะปะตกปะเสี้ยง ก็จ๋นทำพิธีกั๋นเรียบร้อยวันนี้ ความปลื้มปีติใจ๋ อิ่มใจ๋ ม่วนใจ๋ คือจ๋ำภาพนี้เป๋นตี้ประทับจิตประทับใจ๋ เป๋นกรรมฐานบทนึ่งเหมือน เรียกว่าจาคานุสติ เฮาได้ทำ ได้บริจาค ได้เสียสละสะปะสะเปด กว่าจะเป๋นวัดเป๋นวาขึ้นมาเนี่ย ได้มาเสกซ้อมย้อมยกนิมนต์ครูบาอาจ๋ารย์เต็ม โดยเฉพาะท่านพระครูชลทานพิทักษ์ ได้แต่งต๋ำราเองนั่นเนี่ย ต๋ำราเล่มเนี่ย ได้มาถวายครูบาอาจ๋ารย์ วิธีครูบาอาจ๋ารย์ตี้เปิ้นสืบต๋ำรากั๋นมาแต่โบร่ำโบราณ ทำกั๋นอย่างใดอย่างใด ปรึกษาท่านอาจ๋ารย์ บางทีท่านอาจ๋ารย์บ่ดูต๋ำรานะ อย่างสุมาแก้วเจ้าห้าโกฏากก็ดี ถวายข้าวมัทุปายาส ว่าแบบโบราณไปเลย ความเชี่ยวชาญชำนาญของท่านอาจ๋ารย์ เป๋นตี้อิ่มอกอิ่มใจ๋ของพวกเฮาตังหลาย ตังภิกขุเจ้า ตังคณะศรัทธาตังหลาย จ๋ำภาพนี้เรียกว่าเจตนาสาม อปรภาคะเจตนา นึกเมื่อใดก็ม่วนใจ๋ นึกเมื่อใดก็อิ่มใจ๋ ปลื้มใจ๋ วันนี้มันก็มูลเจตนาเนาะ ถ้าเทียบตั๋วเลขก็มันก็ 10 เนาะ แต่ว่าอปรภาคะเจตนาเหมือนกับนึ่งอะ บวกนึ่ง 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 บวกนึ่งไปติ๊กๆ จะนักหนาปาป้านขนาดไหนเนาะ บุญตี้พวกเฮาตังหลายได้สร้างวัดสร้างวาจ๋นมาได้เป๋นองค์พระพุทธรูป แม้แต่ศาลาหลังนี้ ท่านอาจ๋ารย์ ท่านพระครูกัลยาณปราโมทย์เป๋นคนออกแบบ จี้โบ้จี้เบ้ นั่นนี่นี่นั่น ยังจ๋ำเปิ้นได้อยู่นะ ขีดบนแผ่นดิน ขีดบนกระดาษนั่นน่ะ ก็หื้อวิศวกร หื้อช่างตังหลายมาออกแบบ ปรึกษาหารือว่าเอาหยังมาเป๋นพระประธาน ต้องพระเจ้าเก้าตื้อเป๋นพระพุทธรูปประจ๋ำเมืองเจียงใหม่ ไปเซาะตี้ไหนมาเป๋นต้นแบบ มาเป๋นตี้นึกอย่างได้ง่ายๆ ศรัทธาเฮา พวกเฮาตังหลายมาก็เถิงมาไหว้ มานึกเถิงองค์พระพุทธรูป เฮาก็นึกโมเมไปก่อนนะเนาะ ว่าเหมือนกับองค์พระพุทธเจ้า สัพพัญญรังสียานุภาเวนะ ตี้ครูบาอาจ๋ารย์ได้สวดสิริทิติ แผ่มายังพวกเฮาตังหลาย ก็พระองค์ก็แผ่จริงๆ อะ ต๋อนเช้าตรู่ทุกครั้งเลยว่า ตั้งแต่พระองค์ตรัสรู้ใต้ต้นโพธิ์เถิงปรินิพพาน พระองค์บ่เกยขาดเลย แผ่สัพพัญญรังสีมายังสัตวโลกตังหลาย ทุกจั๊นภูมิ ทั่วโลก ทั่วจักรวาล หมื่นโลกธาตุ แสนโกฏิจักรวาล อนันตจักรวาล นับประมาณบ่ได้ สัตวโลกตั๋วใดพ่องตี้สั่งสมบุญบารมีมาในโลกวัฏสงสาร จะอยู่ซอกใดมุมใด พระองค์หันหมดมา สำหรับพวกเฮาตังหลายตี้มาเกิดนี่แสดงว่าเฮายังสร้างบุญน้อยอยู่อะ ยังบ่เถิงตี้เข้าข่ายพระองค์เตื้อ นะ ก็กระจายสั่งสมบุญสั่งสมบารมี ตึงบ่หายไปไหนอะ บุญเนี่ย ถ้าเฮาสำเร็จธรรมของพุทธเจ้าก่อนก็บ่ว่ากั๋นนะ ไปเลย ไอ้กะ อนาลโยไปเลย บ่เหลียวหลังไปเลย แต่ถ้าเฮายังบ่เพียงพอเตื้อ ต่อไปในอนาคตกาล จะมีพุทธเจ้าอีกหลายหลายพระองค์จ๋นนับประมาณบ่ได้ นักกว่าเม็ดหินเม็ดทรายในท้องมหาสมุทรตังสี่อีก จะมาโผดสัตวโลกตังหลาย ก็บุญกุศลอันเนี้ย ตี้เฮามาได้สร้างพุทธรูปปิมปาเจ้า ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา น้อยนึ่งก็ยังดี ได้เข้าไปในข่ายของพุทธเจ้า ได้ตวยพุทธเจ้าไป โดยบุญกุศลตี้เฮาได้สั่งสมไว้ดีแล้ว ตั้งแต่ซื้อแผ่นดินกั๋นมาเนาะ เตียวแวดน้อมจิตน้อมใจ๋นึกเถิงป้อหลวงทรงได้กำขัน โอ้ ปาศรัทธาคนเฒ่าคนแก่ ครูบาอาจ๋ารย์ตังหลายมาผ่อตี้ผ่อตางกั๋น จะแป๋งวัดแป๋งวากั๋นตี้นี่เน่อ ฮอมสตางค์กั๋นเหมือนกับตั๋วเลข ศีลตุ๊เจ้า 2,270 บาท ฮอมกั๋นวันแรกยังนึกเถิงได้เลย อ๋อ ได้เป๋นวัดเป๋นวา ก็จริงๆ เนาะ ก็มีคหบดีโดยก๋านนำของต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม จ๋นคหบดีเป๋นลูกศิษย์ลูกหาของหลวงปู่ ได้มาสร้างมาแป๋ง เหมือนกับเนรมิตจริงๆ อะ วัดตี้อาตมาอยู่ อยู่กั๋นแล้วอยู่มุงคากั๋นเป๋น 10 ปี๋ปู๊นนะ โอ้ มันขุดๆ ยาดๆ กว่าจะเป๋นวัดเป๋นวา ละวัดเหล่ามณฑาทิพย์ มันเป๋นของติ๊บอะเนาะ ขึ้นมาอยู่ ถ้าป่านต๋ามภาษาเมืองเขาว่าขึ้นมาอยู่หมาบมาหมาบไปนะ จู่ๆ ก็ได้ศาลาเหมือนเนรมิตขึ้นมา ของอย่างตี้เป๋นของติ๊บเนี่ย ในสมัยพุทธกาล ดอกมณฑาจะโปรยลงมาเลย ถ้าดอกบัวนี่เทียบเป๋นพระพุทธเจ้าเหรอ ถ้าดอกมณฑาทิพย์นี่ โปรยมาแบบสำเร็จแล้ว อันไหนตี้สำเร็จแล้ว แล้วก็ดอกไม้ติ๊บบนสวรรค์ โปรยลงมา ตั้งแต่พุทธองค์ได้ปรารถนาเป๋นพุทธภูมิ บุพนิมิต 64 ประก๋าน ดอกไม้ติ๊บก็โปรยลงมาแล้ว ต๋อนตี้พระองค์ตรัสรู้ใต้ต้นโพธิ์ ดอกไม้ติ๊บตังหลายแวดเมืองขยา บานกั๋นหมด โปรยมาจากสวรรค์ สูงเปียงหัวเข่านี่มัน โปรยปู๋จาพระพุทธเจ้า วันนี้เหมือนกับได้สมจื้อ มณฑาทิพย์ โปรยลงมา ปู๋จา พระพุทธรูปปิมปาสารูปเจ้า ได้โอกาสกั๋นตั้งแต่ต้านอาจ๋ารย์ต้านพระครูชลทานพิทักษ์ได้อาราธนาตั้งแต่มะแลงกั๋นมาละ ครูบาอาจ๋ารย์แล้วก็อาราธนาพระปริตร อาราธนาคุณต่างๆ สะปะสะเปดอะ ตั้งแต่สวดกั๋นพุทธาภิเษกสามผูก สวดเบิกกั๋นจ๋นมาเถิงเมื่อเจ๊านี้ ได้ถวายข้าวมธุปายาส อุปมาเทียบเอานะ บ่ใจ้ว่าของแต๊ คือเทียบเอาว่าเหมือนกับนางสุชาดา ได้ถวายข้าวมธุปายาสพระพุทธองค์ ก่อนตรัสรู้ หลังจากพระองค์ตรัสรู้ละ 45 พรรษา พระองค์ว่าอาหารบิณฑบาตของนางสุชาดาของนายจุนทะเนี่ย บ่มีอันใดเสมอเหมือนสองคนนี้ วันนี้พวกเฮาตังหลาย อุปมาเทียบว่าเหมือนกับเฮาได้ถวายข้าวมธุปายาส ก่อนตี้พระองค์จะตรัสรู้ เป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้า ครูบาอาจ๋ารย์ก็ได้ทำพิธี เสร็จเรียบร้อย ปริปุณณัง ก็เป๋นเหมือนพุทธองค์ เป๋นต๋นเป๋นองค์ ในขันธปริตร อัปปมาโณพุทโธ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้วางข่ายอภิญญา ได้วางข่าย ตี้พระองค์ได้สร้างบุญสร้างบารมี ไว้ในโลกวัฏสงสาร ยังมีอยู่ บ่หายไปไหน ยังเต็มเปี่ยมบริบูรณ์ จ๋นสุดซ้อยศาสนาปู๊นนะ วันนั้น พระบรมสารีริกธาตุเจ้าของพุทธเจ้า ก็ได้มารวมกั๋น ยังจะโผดสัตว์โลกไปได้อีก สี่อสงไขยตั๋วก็นี่ ถ้าเฮายังบ่สำเร็จธรรมจาตินี้ เฮาอาจจะได้เป๋นนึ่งในนั้นก็ได้ ตี้พระธาตุมารวมกั๋น เตสนาธรรมใน 7 วัน 7 คืน จ๋นพระบรมสารีริกธาตุอันตรธาน หมดเสี้ยงศาสนา พระพุทธเจ้าสมณโคดมเจ้า ถ้าเฮายังบ่ได้ต๋อนนั้นเตื้อ ก็มีพุทธเจ้าองค์ใหม่ขึ้นมา ก็ขอบุญกุศลส่วนเนี้ย เข้าไปในข่ายญาณของพุทธเจ้า อย่างตี้กล่าวมาเบื้องต้น พวกเฮาตังหลายก็น้อมนึกเนาะ ว่าตั้งแต่สร้างวัดใหม่มาจ๋นเป๋นพระประธาน เสร็จเรียบร้อยปริปุณณังเจ้าวันนี้ เสร็จบริบูรณ์ เจ้าภาพเปิ้นก็ได้ถวายศาลา ทอดกฐินตะวาพร้อมกั๋นหมด อันส่วนของโยม ส่วนคุณตุ๊เจ้าพระนายเฮาเนี่ย บ่ใจ้ของใผแล้วนะกำนี้เนาะ เป๋นสมบัติของพระศาสนา เป๋นตี้ปู๋จากุณแก้วสามประก๋าน เสร็จเรียบร้อยปริปุณณังวันนี้ ขออนุโมทนากับครูบาอาจ๋ารย์ทุกรูป อนุโมทนากับคณะศรัทธาตังหลาย ทำกิจก๋านอันใดขอหื้อได้สำเร็จปริปุณณังเหมือนกับวัดวาอารามของรัฐ วัดเหล่ามณฑาทิพย์ในวันนี้ ได้สำเร็จทุกเมื่อทุกประก๋านต๋ามมโนปณิธานของพวกเฮาตังหลายทุกๆ คน สัพพะพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์เจ้า สัทธาโสตถีภวันตุเต ก็ขอความสุขสวัสดีตังหลายจงมีแก่สมณะศรัทธาและมูลศรัทธาตังหลายทุกคนทุกคนเทอญ สาธุ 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 ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะ ตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สัตตุ จุปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา จะยะสิท ธิ ธะนัง ลาภัง โสตถิ ภาคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัส สา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธา นุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพ พะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุ ภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ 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 เจิญทุกท่านได้ตั้งจิตเป๋นสมาธิสักบึดใจ๋ กำเดียวก็จะได้แผ่เมตต๋าแบบปื๊นเมืองล้านนาต่อไป อนุโมทนาทุกท่าน แผ่เมตต๋าแบบปื๊นเมือง ว่าตวยกั๋นไป หื้อดังไป เถิงเตวบุตรเตวดา เถิงอินทร์เถิงพรหม หื้อเตวบุตรเตวดาตังหลาย ได้มาฮับฮู้ในบุญกิ๋นบุญตาน ตี้หมู่เฮาต้านตังหลายได้ทำบุญกั๋นในโอกาสบัดนี้ เอตัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง ปัจจะโย โหนตุ โน นิจจัง อิตัง ภาวะนะกัมมัง นิพพานะ โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กะตะปะกัมมัง สัพเพหิ กะเต สุณันตุ ภนโต เย เตวา อัสมิง ฐาเน อธิคตา ทีฆายุกา สุขี อัตตานัง ปะริหะรันตุ มาตา ปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ กา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อญา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะ สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ขัตถา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา ปัจจยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพ สัมปะตินัง สะมิชฌันตุ โว วันทามิ พุทธัง ธัมเม โตสัง ฆัง วัตถะเม ภันเต วันทามิ สังฆัง สัพพัง เม โตสัง ฆัง วัตถะเม ภันเต รูป นัง สัพพัง เม โตสัง ฆัง วัตถะเม ภันเต วันทามิ ราเม ปัตตะสีมายัง สัพพัง เม โตสัง ฆัง วัตถะเม ภันเต วันทามิ ยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ หา โพธิง พุทธะรูปัง สะกะลัง สะทะรัง คะโลเก เตวะโลเก โลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เจติยัง คันธะโกฏิง จะตุรา ติสะหัสเส ธัมมักขันเธ สัพเพสัง ปาทะ เจติยัง อะหัง วันทามิ สัพพะโส วันตาน้อย หลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคะโล เน่อ วันทา มิ ภันเต สัพพัง อะปะรา มะทะเม ภันเต มะยา กะตัง สามินา อะนุโม สามินา กะตัง ปุญญัง ทาทัพพัง สาธุ สาธุ วันตาน้อย ครูบาอาจ๋ารย์ พระมหาเถระสังฆะตังหลาย วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยา กะตัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง บุญก้ำบุญจูบุญฮักษากั๋นทุกๆ คนเน่อ สาธุ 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 อ้าว เอาปอนปู่จ๋ารย์แล้วก็ลาพระเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมาวัฑฒันติ อายุ วัณโณ สุขัง พะลัง หันทะทานิ มะยัง ภันเต คัสสามะ พะหุกิจจา มะยัง พะหุกะระณียา ยัสสะทานิ ตุมเห กะลัง มัญญะทา สาธุภันเต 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 ต๋อนนี้ก็สำเร็จเรียบร้อยเนาะ บรรดาคณะศรัทธา ญาติโยมวัดเหล่ามณฑาทิพย์ของเฮาเนาะ นะ ต๋อนนี้ 6 โมงเป๊ะพอดี 6 โมง 1 นาที นับนึ่งละ ตางนอกก็ญาติโยมตี้จะถวายเน่อ เตรียมพร้อม พระเจ้าพระสงฆ์จะเดินทางไปละ จะได้ อ๋อ เอาข้าวมัทุปายาสมาถวายตุ๊เจ้าก่อน มาถวายตุ๊เจ้าหื้อก่อน ข้าวมัทุปายาส เอา ต้านอาจ๋ารย์มหาสมชาติ พระ มาถวายตุ๊เจ้า เอา จ้วยกั๋นคณะศรัทธา ต้านพระ อะหยังก่อ ต้าน ลืมไปละหั้น จื้อเปิ้นเนาะ ตังลุ่มก็เรียบร้อยแล้วก็เตรียมภัตตาหารเน่อ นะ ไหว้พระเจ้าพระสงฆ์ ก็เดี๋ยวต้านจะเดินลงไปละ นะ 6 โมงพอดีอะ จะได้ฉันข้าว แล้วก็ขอบคุณครูบาอาจ๋ารย์ตี้ได้ฮับเมตต๋ามาเจริญพุทธมนต์เนาะ จดสวดมนต์เบิกเนตรพระเจ้าเก้าตื้อนะ เรียบร้อย เรียบร้อยแล้วก็จะได้ถวายภัตตาหารเจ๊า เสร็จเรียบร้อยก็จะได้ปิ๊กวัดปิ๊กวา ปิ๊กภูมิลำเนา ปิ๊กบ้านปิ๊กจอง นะ คณะศรัทธาตังหลายก็ร่วมกั๋นต่อไปแหม สร้างวัดเหล่ามณฑานี่จะสร้างไปแหมหลายอย่างอยู่เนาะ ก็จ้วยกั๋นนี่ละ นะ เอาละ ต่อไปขอมอบเวรประเคนไมค์หื้อโฆษกเอกละ นิมนต์ตุ๊ลุงยองต่อ ก็ขอกราบไหว้สานิมนต์ครูบาอาจ๋ารย์นะครับเนาะ ฮับข้าวต้ม ตี้เก่าเวลาเดิม นิมนต์ฉันเลยนะครับ และญาติโยมก็ฮับข้าวผญาไปเนาะ เอาหื้อลูกหลานเน่อ ตี้ผญาแบบบ่ใค่ดี ผญาปึกนี่นะ หื้อกิ๋นแล้วมีผญาปัญญา ป้ออุ๊ยแม่อุ๊ยเฮาตี้กกกะนะโมนี่นะ แม่ปานี กิ๋นแล้วอธิษฐานเน่อ หายเจ็บหลังเจ็บแอว เจ็บแข้งเจ็บขา หื้อมันหอมมันหายไป โอ้ ต้องขอบคุณเน่อครูบาอาจ๋ารย์ โอ้ ตุ๊ปี้โอ นิมนต์เลยครับเน่อ นิมนต์ฉันนะฮะ ฮับข้าวต้ม พร้อมกั๋นนั้นก็ต้องขอขอบคุณตังครูบาอาจ๋ารย์นะครับเน่อ สมบูรณ์แบบเป๋นตี้เรียบร้อยบริบูรณ์ในงาน นิมนต์ฉันข้าวต้มเลยนะครับเนาะ แจกหื้อมันไขว้กั๋นเน่อ สำหรับข้าวติ๊บ ต้านมหาครับ ต้านมหา นิมนต์เอาข้าวติ๊บฝากลูกฝากหลาน เป๋นข้าวผญา กิ๋นแล้วหายเจ็บหลังเจ็บแอว ผาถนาเอาเน่อ โอ้ สมบูรณ์แบบแต๊ๆ วันนี้เป๋นก๋านตี้ว่าอบรมสมโภชเฉลิมฉลอง ทั้งนี้ทั้งนั้นต้องขอบคุณตางทีมงานของวัดฝายหินทุกท่านตวยเน่อ โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะครับ แล้วก็ต้านส่งทีมงานมาถ่ายทอดเสียงทั้งภาพและเสียงตวยนะ แล้วก็ต้องขอบคุณตางทีมงานของกู่แดงมิวสิก เครื่องเสียงดังฟังชัด โดยเมตตาธรรมอาจ๋ารย์พระอธิการแจ้ง สุทธิจิตโต เจ้าอาวาสวัดสันขยอม แล้วก็ไอ้อี๊ดก็ตวยเนาะ คุมเสียงตุ๊ปี้ต้อมเขา วันนี้ปี้น้องเฮาจ้วยกั๋นนะฮะ แล้วก็จะไปลืม วันนี้เน่อ ศรัทธาเน่อ ตี้วัดม่อนห้วยแก้ว โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูกัลยาณปราโมทย์ ต้านก็จะมีบุญกฐินเน่อ ตุ๊ลุงเขากับต้านมหาก็จะได้โยกย้ายไปจ้วยงานเปิ้นน่ะเมาะ ตี้วัดม่อนห้วยแก้ว ต้านพระครูกัลยาณปราโมทย์ วันตี้ 12 จะได้มีงานตี้วัดปุ้น วัดหนองเหียงตวยเน่อ ต้านพระครูวรธรรมานาถ แล้วก็วัดหนองผาขาวตวยนะครับ วันตี้ 12 งานบุญกฐิน วันตี้ 13 ตี้สถาบันธรรมาภิวัฒน์เน่อ ต้านพระอาจ๋ารย์สาธิต ธีระปัญโญ ก็ไปฮ่วมทำบุญกั๋นเน่อ ฮ่วมทำบุญกั๋น ก็หลายตี้มันเกือบทุกวัดอะนะ กฐิน 300 วัดตวยตี้วัดม่อนฤๅษีนะ วันตี้ 26 เนาะ วัตถุมงคลของใผหมายไว้เน่อ เอาไปแล้ว เข้มขลังมาแถมจัดหนักเน่อ ใผได้ขี้เผิ้งปิดต๋าพระเจ้าแจกกั๋นเน่อ ของดีนะ ขี้เผิ้งปิดต๋าพระเจ้า ถือว่าเป๋นของดี ใบปูตี้ต้านพระครูสุเมธธรรมเสวีเปิ้นเอาปิดตะกี้ ดับเตียนไจยตะกี้นะ ใบปูนั้นนี่เอามาเจ็ด เอามาแผกแข้งขาตี้มันเจ็บมันปวด หื้อมันหอมมันหาย พร้อมกั๋นนั้นก็ต้องขอบคุณตางไอ้น้อยตวยเน่อ นิ้วทองคำสัตตื้อ ตู้สุดยอด มันนอนตวย อันนี้นี่จิตอาสาตวยนะ จ้วยยกสังตวยดู มีสปะเน่อ อันนี้มีก๋านมีงานครั้งคราใดก็ต้องเจริญปอนขอบคุณ ตะวานี้มีดนตรีปื๊นเมืองตวย ขอบคุณต้านผู้อำนวยการสุรพลตวยเน่อ ผอ. จากโรงเรียนวังขำป้อม เอานักเรียนมาแห่ดนตรีตวย ไอ้ต๋ามาส่งกะ มาส่งตุ๊ปี้เนาะ ฮะ อ๋อ ได้ เปิ้นเก็บได้เนาะ เดี๋ยวต้านหา เอาหน่อย เจริญสุขเจริญธรรม ศรัทธาญาติโยมตังบ้านเน่อ เหตุก๋ารณ์รายงานสดเนาะ บางครั้งบางทีก็อาจจะบ่ปะติดปะต่อ บ่ต่อเนื่อง เปลี่ยนคนนั้นอู้ เปลี่ยนคนนี้อู้เนาะ แต่ก็ได้ลำดับลำดาพิธีก๋ารตั้งแต่เจ๊าจ๋นตี 4 เนาะ จ๋นมาเถิง ณ บัดนี้ รายก๋านต่างๆ ของก๋านถ่ายทอดสดเนาะ ของงานอบรมสมโภช เบิกเนตร เบิกต๋าพระเจ้า ไขต๋าพระเจ้า วัดเหล่ามณฑาทิพย์ ซึ่งก็ได้สร้างพระเจ้า เป๋นพระเจ้าตี้เป๋นพระคู่บ้านคู่เมืองของเจียงใหม่เฮา พระเจ้าเก้าตื้อจ๋ำลอง เป๋นองค์หล่อศรัทธาสำริด ซึ่งหล่อได้งดงามนะ ใจ๊ทุนในก๋านหล่อก๋านสร้าง 600,000 กว่าบาท ซึ่งศรัทธาญาติโยมคลื่นสีขาวของเฮาได้มีส่วนร่วมตวยเน่อ คลื่นสีขาวของเฮานี่ก็ทุกท่านทุกคนนะ ตี้ฟังตี้ได้ร่วมอนุโมทนา ก็ได้มีส่วนร่วมตวย ก็ถือว่างานนี้ทำในนามของครอบครัวของเครือข่ายบุญคลื่นสีขาว ศรัทธาญาติโยมเฮาเริ่มจ้วยเหลือเปิ้นมาตั้งแต่ต้น ตั้งแต่ถวายตี้ดิน เอาต๋อนต้นผ้าป่าแหละ ศรัทธาต้นสตังค์เน่อ ต้นกฐิน ต้นผ้าป่าพุทธาภิเษกเนาะ ต้นผ้าป่าพุทธาภิเษกต๋อนนี้ตังแม่หยังก็ เฮาลืมจื้อ แม่จันทร์ฟอง แม่จันทร์ฟองจันทร์จี พร้อมตี้จะตานแล้ว เอาศรัทธานาบุญ อี่ป้ออี่แม่ตะกี้ต๋อนตี้เปิ้นอยู่นี่ เฮาก็อันลืมบอกไป เอานะ อ่ะ ต๋อนนี้เนาะ เฮาจะตานผ้าป่านะ ใผตี้ปักยอดตวยกั๋น ถ้าขึ้นมาตานผ้าป่าตวยกั๋นแหมกำก่อนมะ ขึ้นมาตานผ้าป่าตวยกั๋นแหมกำเนาะ แม่จันทร์ฟองจันทร์จี มีกุศลเจตนา เอาพระพุทธรูปนะ พระแก้วมรกต ทรงเครื่องฤดูร้อนเนาะ มาถวายไว้กับวัดเหล่ามณฑาทิพย์ของเฮา แล้วก็จะได้ตานต้นเงิน ต้นผ้าป่าตวยเนาะ ศรัทธาญาติโยมตังหลาย ศรัทธานาบุญปี้น้องหมู่เฮา โอ้ จ้ะ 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 อ๋อ อ่ะ เดี๋ยวเฮาก็จะจ้วยกั๋นเก็บก่อน เก็บครอบเก็บครัวอย่างตังในปี้ตวยเนาะ เอาละ ปะจ๋าปะจายคนเฒ่าคนแก่ อ่ะ ศรัทธา อ่ะ ถ้ามีใผก็แม่จะ มาแล้วลูก แม่จันทร์ฟอง แม่จันทร์ฟองจันทร์จีเนาะ ซึ่งเป๋นมหาอุบาสิกาคนนึ่งเนาะ ศรัทธา ตั้งแต่เริ่มต้นมาเฮาบ่มีตังค์สักบาทจะแก้ตี้ดิน ก็ไปหยิบไปยืมจากญาติโยมหมู่นี้ละ หมู่เฮาตังหลายนี่ละ ได้อุปถากอุปถัมภ์ค้ำจูดูแล เกื้อหนุนจุนเจือจ้วยเหลือกั๋นมาตั้งแต่ต้น ตั้งแต่แรกเริ่มเดิมที บ่ละบ่ทิ้งกั๋นเนาะ บ่าเดี่ยวนี้ได้สมโภชเฉลิมฉลอง ไอ้เดชาถ่ายรูปหื้อเปิ้นจิม ถ่ายรูปหื้อเปิ้นจิม ของมาตานผ้าป่า ไอ้ศิละกับวินา มาตานผ้าป่าเนาะ จั่ง เขาจะมาตานผ้าป่าตวยนะ ไปว่าเขา ศิละปริณาก็มาตานผ้าป่าตวยเปิ้น ไอ้เดชามาถ่ายรูปนี่ เอากล้องนี่ไป ถ่ายรูปหื้อเปิ้นกำ มีกล้องหั้นละ เอากล้องนี้ครับ ถ่าย ก็อนุโมทนาบุญกับศรัทธานาบุญ อี่ป้ออี่แม่ตังบ้านตังจองเนาะ เฮาร่ำรวยจ้วยกั๋นมาโดยตลอดนะ ตั้งแต่แรกเริ่มเดิมทีแต่ต้นมาแล้ว ได้ฮ่ายได้ฮอมซื้อตี้ดิน ได้ฮ่ายได้ฮอมงานวางศิลาฤกษ์เนาะ ศาลา ได้ฮ่ายได้ฮอมก๋านสร้างฐานชุกชี ฐานประดิษฐาน หรือว่าตี้ประทับของพระพุทธรูปสารูปปิมปาของพระสัมมาสัมพุทธเจ้า ได้จ้วยเหลือเติมเติมกั๋นมาแต่แรกแต่ต้น ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ได้เสกซ้อมย้อมยกนะ เรียกว่าพุทธาภิเษกนะ หรือว่าไขต๋าพระเจ้านั้น โอ้ สวดโยโกฮ้องครูบาอาจ๋ารย์ ได้เมตต๋ามาสวดเต็มอกเต็มใจ๋เนาะ ท่านอาจ๋ารย์พระครูสุเมธธรรมเสวีก็มา หลวงปู่ดอยก็มา ตุ๊ลุงแดง ซึ่งเป๋นหลายรูปหลายองค์ ศรัทธาญาติโยม ถ้าเอามาจั่งนับนัก ในเรื่องคุณธรรม ศีลธรรม ความเป๋นธรรมกถึก ความเป๋นผู้ฮู้เนาะ ระเบียบประเพณีต่างๆ ตลอดเถิงมีปารมีธรรมนี่ โอ้ ศรัทธา บ่มีต๋าจ้างตี้ไหนจะฮับคุณธรรมของพระคุณเจ้า ครูบาอาจ๋ารย์ของเฮาไว้ได้เนาะ ล้วนแต่เป๋นผู้ทรงภูมิฮู้ทรงภูมิธรรม แม้กระทั่งก๋านสวดเนี่ย ศรัทธาญาติโยมต้องอาศัยเจริญจิตเมตต๋า ต้องอาศัยก๋านมีความจดจ๋ำตี้ดี หมั่นฝึกฝนในก๋านสวด ในก๋านท่อง ในก๋านบ่น ในก๋านสวดสาธยายธรรม เถิงจะมีความชำนิชำนาญ มีความเชี่ยวชาญ สามารถจดจ๋ำบทสวด ถ้าเอามาเรียงเป๋นหนังสือนะ ศรัทธา ปะตะเล่มบ่เล็กบ่เลนตี้ครูบาอาจ๋ารย์เปิ้นสวดไปเมื่อสักครู่ตี้เฮาได้ฟังกั๋นไปแล้วนั้น ก็ถือว่าเป๋นบุญเป๋นกุศลของหมู่เฮาตังหลาย ตี้ฟังอยู่ตังบ้านตังจองเนาะ ก็ได้สดับตับฟัง สวดพระพุทธมนต์ เจริญพระพุทธมนต์ เป๋นมนต์อันศักดิ์สิทธิ์ในก๋านเสกซ้อมย้อมยกไขต๋าพระเจ้า พระพุทธรูปเก๊าตือ พระประธานสงฆ์ พระประธาน พระพุทธรูป พระประธานสารูปปิมปาของพระสัมมาสัมพุทธเจ้า ตี้วัดเหล่ามณฑาทิพย์ของเฮาตี้นี่เนาะ และดีหลี ไจยะสิทธิธนังลาภัง โสตถีภาคยังสุขังพลัง สิริอายุจะวัณโณจะโภคัง วุฒิจะยัสสวา สตวัสสาจะอายุจะ ชีวสิทธีภวันตุเต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา สาธุ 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 อนุโมทนาบุญกับแม่จันทร์ฟอง อนุโมทนาด้วยเน่อ บุญฮักษากั๋นเน่อ เออ เอา ต้านอาจ๋ารย์วันใหม่อวยพรศรัทธาตังบ้านกำละ ต้านประธานสงฆ์ ต้านอาจ๋ารย์วันใหม่สมภาร เอาอันนั้นไปจิม เอาใส่รถไว้ เข้ามาทุกประจักษ์ ศรัทธาญาติโยมตี้ฟังอยู่ตางบ้านเน่อ อนุโมทนาบุญ เก็บในรถ ฮะ ปี้น้องศรัทธาวัดเหล่ามณฑาทิพย์ของเฮา ปี้น้องป้อจายเน่อ เอาอาสนะสงฆ์ไปส่งตี้วัดม่อนห้วยแก้ว เพราะว่ากั๋นเดี่ยวเปิ้นจะมีงานเนาะ ขอรถของเฮาเน่อ รถปี้น้องหมู่เฮาก็คงจะเตรียมตั๋วกั๋นละเนาะ อยู่ตังลุ่มตังล่ำขึ้นมาเลยเน่อ คนตี้บ่าแปงแฮงนัก มาจ้วยกั๋นยกกั๋นหาม เอาอาสนะเนาะ ตี้ได้ไปยืมจากวัดม่อนห้วยแก้วเนาะ เพื่อจะเอาไปส่งเปิ้นเนาะ หื้อตันเหตุก๋ารณ์ เพราะว่าเปิ้นต้องไปเตรียมสถานตี้หลายอย่างอยู่ ก็ขอเมตตาเนาะ ขอรบกวนปี้น้องหมู่เฮาแหมกำ ตี้ได้อู้ได้จ๋ากั๋นไว้ บางพ่องก็อาจจะก่ำลังตื่นเนาะ บางพ่องก็อยู่ตะคืนแล้ว ป้อรัตน์นี่บ่ได้หลับไปนำแล้วนะ เอา ป้อรัตน์นี่หนักเหลือเปิ้นเนาะ เออ เจริญพร เดี๋ยวสักกำเนาะ เช็คตังปุ้นหื้ออาจ๋ารย์กำว่าเปิ้นนี่เลยอะ เจริญพรโยมแม่ว่าอย่างใด เอาของดีมาเผื่อจิมนะเจ้า เออ สาธุเจ้า สาธุเจ้า มันจิตต๋ายแม่นี่ เจ้า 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 ได้กะ ได้ ได้ ฟังตั้งเมื่อตี 4 อะเจ้า โอ้ สาธุ สาธุเน่อ สาธุ เอ๊ะ สาธุ อี่แม่ขอปูหื้อเฮาสักหน่อย สาธุเน่อ เอา ศรัทธาญาติโยมเน่อ ตี้ เอาหื้อแม่อยู่ ตี้อยู่ตังบ้านตังจองเน่อ ก็ต้องขอขอบคุณนะ จากใจ๋ของครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ซึ่งต้านอาจ๋ารย์ได้เป๋นผู้อุปถัมภ์ก๋านทำงานในเครือข่ายของคลื่นสีขาวของเฮา ได้ดูแลครอบครัวคลื่นสีขาวของเฮา มันมาเป๋นเวลาหลายปี๋เนาะ ศรัทธา ปาทำ ปาเยียะ ปาสร้าง ปาคิด ปาทำในสิ่งตี้ดี ได้สร้างสมปุญญาบารมีกั๋น สร้างวัดแป๋งวา สร้างพระธาตุ แป๋งโบสถ์ แป๋งวิหาร แป๋งศาลา หลายวัดหลายวา แต่ว่าก๋านสร้างวัดใหม่นี้ก็คงเป๋นวัดแรกตี้ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมได้ฮับภาระธุระเนาะ ของศาสนา ฉลองศรัทธาญาติโยมตวย เปิ้นอยากจะมีวัด อยากจะได้วัด เป๋นตี้ได้ทำบุญสุนทรทาน ได้กิ๋นได้ตาน ได้ฮักษาศีลปฏิบัติธรรม ต้านอาจ๋ารย์หันเถิงความจ๋ำเป๋นก็ได้มาจ้วย แต่ว่าก็จ้วยในนามของคณะสงฆ์อำเภอดอยหล่อ ของคณะสงฆ์ตำบลดอยหล่อ และก็ในนามของครอบครัวคลื่นสีขาวเนาะ ได้จ้วยกั๋นมาตั้งแต่เริ่มต้น ต๋อนนี้สิ่งตี้เฮาได้หันศรัทธาญาติโยม มีความก้าวหน้า มีความเจริญรุ่งเรืองต่อเนื่องมา โอ้ ศรัทธาญาติโยมจากลำปาง ฟังรายก๋านอยู่เนาะ เจ้า ต๋อนนี้ออกอากาศอยู่กา ฮะ ต๋อนนี้เสียงยังออกอากาศตังลำปางอยู่ก่อ ออกก่า แม่ฟังตั้งว่าตี 3 ตี 4 ตี 5 แล้ว โอ้ ดีแล้ว ดีแล้วเน่อ ได้ฟังสวดตวยเปิ้นเนาะ โอ้ ได้ฟังสวด เปิ้นสวด เปิ้นม่วน เอาบุญมาเผื่อแม่จิมเน่อ เออ เอาเผื่อบ่าเดี่ยวเนี่ย เผื่อทุกคนเน่อ สาธุ เอาเลยเน่อ เอาบุญเผื่อกับศรัทธาทุกคนเน่อ เอาบุญมานักๆ เจ้า เอาไปหื้อบ่าเดี่ยวเนี่ย ส่งไปตังอากาศปุ้นแล้ว เนาะ สาธุ สาธุ โยมแม่แก้ว โยมแม่แก้วบ้านกาดโป่งเน่อ ก็มีศรัทธาญาติโยมเนาะ ตังลำปางได้ฮ่ายฮอมเป๋นปัจจัยสนับสนุน ในงานนี้มาหลายท่านหลายคนเนาะ ตั้งแต่กฐินเนาะ เป๋นฮอมกฐินมา ซึ่งกฐินก็ลวดตึงอันอบรมสมโภช เสกซ้อมย้อมยกเนาะ พระประธานเนาะ พระเจ้าเกาตื้อตี้ศาลามณฑาทิพย์ของเฮา เจริญปอนโยมแม่น้อยทาอาสา เจ้า แม่ฟังอยู่เนาะ ฟังอยู่เนาะ ฟังอยู่ตี้บ้านท่าโทกเนาะ เอาบุญมาฝาก เอาฝากบ่าเดี่ยวนี้ บ่เอาไปมันจะหัวก๋างตางอะ ฮับไปเลย ฮับบุญไปเลยเนาะ อยู่ดีมีสุขเนาะแม่เนาะ อยู่ดีมีสุข สาธุ สาธุ ครูบาอาจ๋ารย์ได้บุญอย่างใด ก็แม่น้อยก็ได้บุญอย่างครูบาอาจ๋ารย์เนาะ เจ้า อ่ะ สาธุ เจริญปอน โอ้ สายมาเรื่อยๆ อ่ะ ต๋อนนี้ก็รีแลกซ์ฮับสายก่อนกั๋นแล้วกั๋น ศรัทธา พระอาจ๋ารย์ เจ้า เจริญปอน เอาขี้ผึ้ง เอาขี้ผึ้งมาฝาก โยมหน่อยเนาะ เอาหยังก่อ ขี้ผึ้งกา เออ ขี้ผึ้งปิดต๋าอะ เอามาฝาก โอ้ ใค่ได้ ฟังโตย ทำงานโตยน่ะ โอ้ บ่ฮู้เปิ้น บ่ฮู้ว่าเปิ้นจะเหลือก็บ่เหลือเนาะ เปิ้นมีเจ้าภาพ เดี๋ยวผ่อก่อนเนาะ เจ้า ขอสักนิด เดี๋ยว นิดนึ่งเนาะ เออ สาธุ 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 บุญฮักษาเนาะ บุญฮักษา อยู่ดีมีสุข เจริญปอนแม่นวล โยมแม่ โยมแม่ศรีนวล สิริมงคล สุรินทร์มงคล แม่ขอรบกวน รบกวนแม่ฟังตั้งแต่ตี 4 ตี 5 แล้ว แม่ขอรบกวนสัก 200 เจ้า อ๋อ ฮอมแหละ ฮอม 200 เนาะ เจ้า เจ้า เดี๋ยวแม่ไปหาเนาะลูกเนาะ เจ้า ได้ก่ะ ได้ก่ะ ได้ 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 สาธุ ขออนุโมทนาบุญโตย ขอบคุณโตย สาธุ สาธุแม่ สาธุเนาะ บุญฮักษา บุญฮักษา เจ้า เจ้า อ่ะ เอา ศรัทธาญาติโยมเนาะ โอ้ มาแหมละ แม่จายซ้อนเขียว เจริญปอนโยมแม่ แม่จายซ้อนเขียว สาธุเจ้า ว่าอย่างใด ฟังอยู่เนาะ โอ้ ฟังอยู่ก็ดีแล้ว ว่าเอาวันนึ่งวันนี้ก็คือ เออ เจ้า อนุโมทนาสาธุโตยเนาะ เจ้า เจ้า อยู่ดีมีสุขเนาะ โยมแม่เนาะ เจ้า เจ้า วันตี้ 13 ปะกั๋นสถาบันธรรมาภิวัฒน์เนาะ เจ้า เปิ้นแม่เหมาะนี่เจ้า เจ้า มีโอกาสปะกั๋นตี้สถาบันธรรมาภิวัฒน์เนาะ ศรัทธาญาติโยมตังหลาย เอ้า โอ้ สายมาติ๊กๆ แล้วนี่ เฮ้ย โอ้ มาแหมแล้ว มาแหมแล้ว เจริญปอนเนาะ ศรัทธาญาติโยมตังหลาย มากั๋นเนาะ มากั๋นนัก มากั๋นหลาย มากั๋นตึงแม่ญิงป้อจาย เจริญพรแม่บัวเย็นจันทบ แม่บัวเย็นจันทบ ฮะ ไปไหน ฮะ ไปไหน ไปก้า ก็เดี๋ยววันนี้วันพูกก็เดินทางแล้ว เนาะ เออ วันพูกก็เดินทางแล้ว แม่จันฟอง แม่จันฟอง เดี๋ยวก่อนแป๊บนึ่งแม่ แม่จันฟอง แป๊บนึ่ง ตู้ขอหน่อย เตียน ปิดต๋าพระเจ้าเนาะ สาธุ สาธุ อ่ะ เอาเนาะ อันแม่ เอามาฝากกับของดีๆ นะ อ๋อ เจ้า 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 เออ สาธุ สาธุ เจ้า เจ้า เอาโยม ปะกั๋นเนาะ โยมแม่ เจริญปอนแม่บัวไข วงหาร เจ้า นมัสก๋ารเจ้า ขอของดีหน่อย โอ้ ขอ 100 คนก็เอาไปหื้อ 100 คนบ่ได้ ยกเลิกก๋านขอ ไม่มี บ่มี มันบ่มี เออ เจ้า เออ เจ้า เดี๋ยว แม่นบ่ได้ เจ้า เออ มันบ่มี เปิ้นมีเจ้าภาพ อ่ะ เปิ้นมีเจ้าภาพ เอา เจ้า เอาได้วัดวิทยุเนี่ย นั่งฟังไว้ตวยอยู่เนี่ย เจ้า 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 สาธุ เจ้า แม่ เดี๋ยวเฮาปะกั๋นทีตี้ 3 เนาะ เจ้า เจ้า อ่ะ เจริญปอน ญาติโยม โอ้ โทรมาหลายต๋า เจริญปอนโยมแม่ อู้ไปเลย โอ้ โทรมาอย่างดับปิงอ่ะ เอาปิดเนาะ ดับปิงก็ปิด เออ ดับปิงโทรมาแล้วมันปัก เจริญปอน เจริญปอน แม่บัวลอย ชัยสวรรค์ ท่าเก๊าะ แม่สวย ท่าเก๊าะ ขอบคุณจัดหนัก โอ้ แม่ได้ คือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ถึงขึ้น 15 ค่ำเดือน 12 สิ้นสุดเวลา เป็นการละทานล้ำค่า สืบทอดนานมาแต่ครั้งพุทธกาล ขอเชิญชาวพุทธร่วมใจกันยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ถึงขึ้น 15 ค่ำเดือน 12 สิ้นสุดเวลา เป็นการละทานล้ำค่า สืบทอดนานมาแต่ครั้งพุทธกาล ขอเชิญชาวพุทธร่วมใจกันทำบุญทอดกฐิน บำรุงพระสงฆ์ผู้ทรงศีล ธำรงพุทธศาสน์ยืนนาน หลอมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอดประเพณียาวนาน ทอดกฐินทานตามกาลเวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชน สร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน ษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน กฐินทานคือสังฆทาน บุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ถึงขึ้น 15 ค่ำเดือน 12 สิ้นสุดเวลา เป็นการละทานล้ำค่า สืบทอดนานมาแต่ครั้งพุทธกาล ขอเชิญชาวพุทธร่วมใจกันทำบุญทอดกฐิน บำรุงพระสงฆ์ผู้ทรงศีล ธำรงพุทธศาสน์ยืนนาน ล้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอดประเพณียาวนาน ทอดกฐินทานตามกาลเวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน กฐินทานคือสังฆทาน บุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ถึงขึ้น 15 ค่ำเดือน 12 สิ้นสุดเวลา เป็นการละทานล้ำค่า สืบทอดนานมาแต่ครั้งพุทธกาล ขอเชิญชาวพุทธร่วมใจกันทำบุญทอดกฐิน บำรุงพระสงฆ์ผู้ทรงศีล ธำรงพุทธศาสน์ยืนนาน ล้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอดประเพ มบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน กฐินทานคือสังฆทาน บุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ถึงขึ้น 15 ค่ำเดือน 12 สิ้นสุดเวลา เป็นการละทานล้ำค่า สืบทอดนานมาแต่ครั้งพุทธกาล ขอเชิญชาวพุทธร่วมใจกันทำบุญทอดกฐิน บำรุงพระสงฆ์ผู้ทรงศีล ธำรงพุทธศาสน์ยืนนาน ล้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอดประเพณียาวนาน ทอดกฐินทานตามกาลเวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐิน ใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน กฐินทานคือสังฆทาน บุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ถึงขึ้น 15 ค่ำเดือน 12 สิ้นสุดเวลา เป็นการละทานล้ำค่า สืบทอดนานมาแต่ครั้งพุทธกาล ขอเชิญชาวพุทธร่วมใจกันทำบุญทอดกฐิน บำรุงพระสงฆ์ผู้ทรงศีล ธำรงพุทธศาสน์ยืนนาน ล้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอดประเพณียาวนาน ทอดกฐินทานตามกาลเวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชน สร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้าง ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศล ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์ศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ใช้ชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่งบุญทอดกฐิน กฐินทาน กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ถึงขึ้น 15 ค่ำเดือน 12 สิ้นสุดเวลา เป็นการละทานล้ำค่า สืบทอดนานมาแต่ครั้งพุทธกาล ขอเชิญชาวพุทธร่วมใจกันทำบุญทอดกฐิน บำรุงพระสงฆ์ผู้ทรงศีล ธำรงพุทธศาสน์ยืนนาน ล้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอดประเพณียาวนาน ทอดกฐินทานตามกาลเวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชน สร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชน